ފުރުސަތު ދޭނަން. މިރޭގެ އެންމެ ފުރަތަމަ ވާހަކަފުޅު ދައްކަވާނީ ލެފްޓިނަންޓް ކާނަލް ރިޓަޔާޑް ޒުބޭރު އަޙްމަދު މަނިކު. ޒުބޭރު އަޙްމަދު މަނިކު. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح. މިފަދައިން ވަޙީ ކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތްވެގެންވާ މައްކާ ފަތަޙަ ކުރެއްވުމަށް ދުޝްމަނުންނާ ހަނގުރާމަ ކުރައްވާ، ދުޝްމަނުން ބަލިކުރެއްވުމުގަ އައުލާ މިސާލެއްކަމުގަ ވެލެއްވި، މި އިސްލާމީ އުއްމަތުގެ އެންމެ މަތީ ކޮމާންޑަރު، އަދި މި އުއްމަތަށް ގައުކުރެއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އަދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އޮނަރަބަލް އޮމަރު ނަސީރު، ޓީއެންއޭގެ ބާނީ، އެކްސްކޯ މެމްބަރުން، ޓީއެންއޭގެ އެހެނިހެން މެމްބަރުން، މިތަނަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުންނާއި ބޭކަނބަލުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ ނަޞްރު ދުވަހާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމުގެ ފުރުޞަތެއް ދެއްވީތީ، އޮނަރަބަލް އުމަރު ނަސީރަށާ އަދި ޑީއެންއޭގެ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑަށް މި ވޭތުވެ ދިޔަ ނޮވެމްބަރު 3 އިއްސުރުން ފެށިގެން ވޭތުވެ ދިޔަ މި 33 އަހަރު ދުވަހުގެ ތެރޭގަ މި ވާހަކަ ދައްކާލާނެ ފުރުޞަތެއް ނުލިބިފަ މިހިރީ. އޭގެ އިތުރަށް އަޅުގަނޑު މިހެން މި ދެންނެވި ގޮތަކީ، މި ނޮވެމްބަރު 3ގެ ތަހުގީގުވެސް ކުރެވުނު. އެހެންނަމަވެސް އެ ތަހުގީގަށްވެސް އަޅުގަނޑަކަށް މި ބަޔާނެއް ނުދެން. އަދި އަޅުގަނޑަކަށް ބަޔާނެއް ދިނުމަށްވެސް އެ ކަމާ ބެހޭ ފަރާތުން އެދިވަޑައިގެންފަކާ ނެތް. އަދި އެއްވެސް މީޑިއާއަކުން ވެސް މި އަޅުގަނޑަކަށް މިކަމާ ބެހޭ މައުލޫމާތެއް އެއްލައްވާފަކާ ނެތް. އެހެންވީމާ، މި އަޅުގަނޑު ދެކެނީ ގައުމީ ކަންތައްތަކުގަ މި ޑީއެންއޭ ޚާއްޞަކޮށް އޮނަރަބަލް އުމަރު ނަސީރު ދެއްވާ އަހައްމިޔަތު ކަންކަމަށް. އާދެ، މި އޭގެ އިތުރުން އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކަށް ދެކެނީ ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގަ އަނެއް ދުޝްމަނުންނާ މި ހަނގުރާމަކޮށް، މި ގައުމާ މި ފަސްގަނޑާ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ދިފާޢުގަ ހަނގުރާމަކޮށް، ޖިހާދުވި މި ބަޠަލުންނަށް ޝުކުރު ދެންނެވުން. އަދި ހަމައެހެންމެ ޝަހީދުވި ހުރިހާ މި ބޭފުޅުންނަށް އަނެއް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް އެދި ދުޢާ ކުރަން. އާމީން. އާދެ، މި އަޅުގަނޑު މިރޭ މި ވާހަކަ ދައްކާލަން ގަސްތުކުރަނީ ނޮވެމްބަރު 3 މީގެ ވާހަކަ. އަޅުގަނޑަކީ ހަގީގަތުގަ ނޮވެމްބަރު 3 ލޮލުން ދެކި އަތުން ހިފާފަ ހުރި މީހެއް. އެހެންވީ ސަބަބަކީ އަޅުގަނޑު އެރޭ މި ސިފައިން ގޭގަ އަޅުގަނޑުގެ ޑިއުޓީ ގޮތުން ހުންނަން ޖެހުނު މީހަކަށް ވީތީ. އަޅުގަނޑަކީ ވެސް ހަމަ ޝަހީދުވި ބޭކަލުންނާ އެކީގަ އަދި ދެން ތިބި ބޭކަލުންނާ އެކީގަ ފުރާނަ އަތްމައްޗަށް ލާގެން އަޅުގަނޑުގެ އަނބިދަރިން ވެސް ދޫކޮށް އެރޭ ދިވެހި ގައުމުގަ، ދިވެހި ގައުމާއި މި ފަސްގަނޑާއި މި އިސްލާމް ދީން ދެމެހެއްޓުމަށްޓަކާ އަނެއް ޖިހާދު ކުރަމުން ދިޔަ، މި ހަމަލާ ދެމުން ދިޔަ މީހެއް. ދެން އަޅުގަނޑު ވިސްނާލާއިރުގަ މި ފުރަތަމަ އަޅުގަނޑު އޭރުގެ މަގާމަކީ މި ސާޖެންޓަކަށް އަޅުގަނޑު އޭރު ހުންނަނީ. ދެން އަޅުގަނޑު އޭރު ހުންނަނީ މި ސިފައިންގޭގެ މި އިރު އުތުރުގަ ހުންނަ ބްލޮކެއްގަ. އަޅުގަނޑުގެ މި ހަވާލުގަ އޭރު އަނެއް ޓްރެއިނިން ބެޗެއް އޮންނާނެ. ދެން އެ ބެޗުގެ ހަވާލުގަ އަޅުގަނޑުމެން ތިބީ. ދެން ގާތްގަނޑަކަށް 4 ގަޑި ބައި އަޅުގަނޑު ހަނދާންވަނީ. ދެން އަނެއް އަޅުގަނޑު އާދަކޮށް މި ފަތިސް ނަމާދަށް ތެދުވެ މި ފަތިސް ނަމާދު ކޮށްގެން އަނެއް މި ޖޮގިންނަށް ދިއުމުގެ މި ކަންތައް ކުރާ މީހެއް މީ. އެހެންވީމާ އެ ދުވަހު ވެސް މި އަޅުގަނޑު ފަތިހު ތެދުވެ ދެން ކަން ދިމާކުރި ގޮތުން ފާހަނާ ހުންނާނީ އޭރު މި ތިރީ ބާ ގްރައުންޑުގަ. އެހެންވީމާ ފާހަނާ ދިމާލަށް ދިޔައީ. ދެން އެ ފާހަނާ ދިމާލަށް ދިޔައިރުގަ އެ ދިމާލުގެ ބަޑިއެއް އިންނާނެ. އެ އަނެއް މި ސިފައިންގެ ވަދެގެން ވާތްފަރާތަށް ގޮސް މި ދެންނެވި އިރުމައްޗަށް ގޮސް މި ދާ އިރުގަ. ދެން އެ ބަޑީގަ އިންނެ ބޭފުޅާ އަޅުގަނޑަށް ކާރި ވިދާޅުވީ މި ބަޑި ޖަހާ އަޑު އެބަ އިވެޔޭ. ދެން އެ ހިސާބުން އަޅުގަނޑަށް އެނގުނީ މި ނޮވެމްބަރު މި ބަޔަކު އަރާގެން އުޅޭ ކަން. ދެން އަޅުގަނޑު ވަރަށް އަވަހަށް އެ ބޭފުޅަކަށް ދެންނެވިން، މިހާރު މި ބަޑި މިހިރީ ވަރަށް މި ވަލްނަރަބަލް ޕޮއިންޓެއްގައި. އެހެންވީމާ، ލޯޑު ކުރައްވައިގެން މި އަނެއް ހަމަ ވަޒަން ޖައްސަވަން ތައްޔާރަށް އިންނަވާށޭ ކިޔާފަ ދެން އަޅުގަނޑުވެސް ދިޔައީ މައްޗަށް. އާދެ، ދެން އެދުވަހު ކަންތައް ހިނގި ގޮތަކީ މި ފުރަތަމަ ދެން އަޅުގަނޑަކީ ތެރޭގަ ހުރި މީހެއް ވީމާ، އަނެއް މި ބޭރުގެ ސިފައިންގެ ބޭރުގަ ހިނގި ކަންތައްތައް އެހާ ބޮޑަކަށް ނޭނގެ. ދެން އަނެއްހެން ލިބޭ ޚަބަރުތަކުންނާ އެކީގަ އޭގެ ގޮތުން އަޅުގަނޑަށް އެ މައުލޫމާތުތައް ލިބެނީ. އާދެ، ފުރަތަމަ އަނެއް މި ހަމަލާ މި ފެށުނީ އަނެއް މި ދެ ބޯޓެއް މި އަންނަނީ ކަމަށް ބެލެވުނީ އިނގޭތޯ. ދެން ދެ ބޯޓެއް މި އައިއްސަ އަނެއް މި އަސްލުގަ މީގަ މަގުން ހީވާ ގޮތުގަ މިކަން ރޭވިފަ އޮތީ މި ފުރަތަމަ ސިފައިންގެ މައިމަރުކަޒާ ދިމާލުން އެއްބަޔަކު ފައިބާފަ ދެން އަނެއް މި ދެވަނަ ބޯޓު މި ދާން ހަމަޖެހިފަ އޮތީ ކުރީގެ ކޮމާޝަލް ހާބަރ މިހާރުގެ ފުޑް ކޯޓް މިއޮތް ހިސާބަށް. އެ ހިސާބުން ފައިބާފަ ސިމަލްޓޭނިއަސްކޮށް ދެބައިމީހުން އެކުއެކީގަ ހަމަލާ ދިނުމަށް އަސްލުގަ ރޭވިފަ އޮތީ އިނގޭތޯ. ދެން އެހެންނަމަވެސް އަނެއް މި ވީގޮތަކީ އަނެއް އޭރުގަ މި ބޮޑު ފާލަން، މިހާރުގެ މި ބޮޑު ފާލަން، ބޮޑު ފާލަމުގަ މި ވާގޮތަކީ ކުރީގަ އަނެއް އެންމެ އިހުގެ، އިހު ޒަމާނުގެ ފާލަން ނަގާފަ، އޭރުގެ ސަރުކާރުން އެތާނގަ އެހެން ފާލަމެއް އަޅުއްވަން އެތަން ކޮނެފަ. ދެން އަނެއް ހަމަ އެ ދިމާލުގަ ވެލިފުންޏެއް ވެސް ޖަހާފަ، މި އެ ވެލިފުނި މަތީގަ ހަމަ މި އަލިގަދަ ބޮކި ވެސް ދިއްލާފަ އިންނާނެ. ދެން މި ދިމާވާ ގޮތަކީ އަނެއް މި ފުރަތަމަ ފޭބި މީހުން ފައިބާ މި ވެލިފުނި މަތިން ފޭބުމުގެ ތެރޭގަ މި އެންޑީއޭ މި ހެދެނީ. އެންޑީއޭއަކީ ނެގްލިޖެންސް ޑިސްޗާޖް އިނގޭތޯ. މި އޮޅުމަކުން ޓްރިގަރ އޮބާލީމަ އަނެއް މި ވަޒަން ދިޔުން. އެހެމަ އެންޑީއޭ މި ހެދެނީ. ހެދުނީމަ މި އެންޑީއޭގެ އަޑު މި ހުސޭނަށް މި އިވެނީ. ދެން ހުސޭނު މި ބުނަނީ އެއީ ވެދާނެ ދެން ތިމަންނަމެންގެ މި ފޯރިކުދިން މިހެން ތިބޭއިރުގަ ނިދީގަ މި ބަޑިއަށް މި ކުޅެވިގެން ގޮވީ ކަމަށް. އެހެމަ ދެން އެ ހިސާބުން އޭނަ މާބޮޑަށް އަޅައެއް ނުލާ. ދެން ދެވަނައަށް އަނެއް ކޮއި ވަޒަން އަޅުގަނޑަށް ބެލެވެނީ އެމީހުން ފައިބާފަ އެތާ އިންނާނެ މި ފާށަނާ ބިލްޑިން، އޭރުގެ މި އެޓޯލްސް އެޑްމިނިސްޓްރޭޝަން ހިނގަމުން ދިޔަ ބިލްޑިން. އެ ބިލްޑިންގ މި އަނެއް ބަޑި ބަހައްޓާފަ މި ރައީސް އޮފީހުގަ ފޯރިއެއް ހުރި ޒުހޭރު މަރާލަން ޖެހި ވަޒަން އެއީ ދެވަނަ ވަޒަން. ދެން އެ ހިސާބުން ހުސޭނު އަނެއް މި ބުނެފި ދެން މިހާރު މި ސަމާސާއެއް ނޫނޭ، އެހެންވީމަ ތިމަންނަމެން ފަށަންވީއޭ. އެހެމަ ދެން އެ ހިސާބުން ހުސޭނު އަސްލުގަ މި ޝަހީދު ހުސޭން އާދަމް މި ހަމަލާ ފެށީ. ދެން ހަގީގަތުގަ އަނެއް ޝަހީދު ހުސޭން އާދަމްގެ މި ހަމަލާގެ ތަކުގެ ސަބަބުން މި ސަޕްރައިޒް ގޮތެއްގަ މި ތަމަޅަ ބާޣީންނަށް ސިފައިންގެ ތެރެއަށް މި ވަދެގެން ނާދެވުނީ. އެހެމަ އޭނަ ދެން މި ވަރަށް ހިތާމަ ގޮތަކަށް ދިމާވި ފަހުން އޭނަ މި ވަޒަން ހުސްވެގެން މި އޭނަ މި ޝަހީދުވީ. އާދެ، އެހެންވީމަ އަނެއް ހަގީގަތުގަ އެހެން ފަހުން ދެން މިވީ ގޮތަކީ އެތާ އިންނާނެ މި ފާށަނާ ބިލްޑިން އަނެއް ސިފައިންގެ ހަމަ ކުރިމަތީގަ އަނެއްކާ 10 ވަރަކަށް ފޫޓުހާ ދުރުގަ އިންނާނީ. އެހެންވީމަ އެ ބިލްޑިންގ މި ތަމަޅަ ބާޣީން ވަދެ ވަރަށް ވަރުގަދަޔަށް ހުސޭނަށް ހަމަލާ ދީގެން ހުސޭނު މި ޝަހީދުވީ. އަދި އޭރުގެ މި ސިފައިންގޭގެ މި އަނެއް މި ވޮޗް ޕޯސްޓް މިތާ މި އިރުމަތީ ޕޯސްޓާ މި އަނެއް ހުޅަނގު ޕޯސްޓަކީ މި އަނެއް އެތެރެއިން ވަދެވޭ ގޮތަކަށް މި ހެދިފަ ހުރި ޕޯސްޓްތަކެއް ނޫން. އެހެން އަނެއް އޭގެ އިތުރަށް ހަމަ އަނެއް ކުރިމަތިން ހަމަ ދޮރެއްވެސް އިންނާނެ. އެހެންވީމާ ވަރަށް ފަސޭހަވި އެމީހުންނަށް ހަމަލާ ދީ އަނެއް މި ހުސޭން އާދަމް، ޝަހީދު ހުސޭން އާދަމް އާދެ ޝަހީދު ކޮށްލުމަށް. އާދެ ދެން އަނެއް އަޅުގަނޑުމެން އަނެއް އެތެރޭގަ މި ހަތިޔާރު ގާތްގަނޑަކަށް ލިބުނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 7 ޖަހާލާ އެހާކަން ހާއިރު. ދެން ހަތިޔާރު ހަމަ ލިބުމާ އެކީގަ އަޅުގަނޑުމެން އެކި ދިމަދިމާލަށް އަނެއް މި ގޮސް އެ ދިމަދިމާތަކުން އަނެއް މި ދުޝްމަނުންނަށް ހަމަލާ ދޭން ފަށާފިން. ދެން އަޅުގަނޑު އޭރު އުޅޭ އަނެއް މަތީ ބްލޮކް، އައި މިދެންނެވި އެޗް ބްލޮކް، ކޭ ބްލޮކް އެތަނަށް ކިޔާނެ. އެ ދިމާލުން ކުޑަދޮރުތަކުން ވެސް ހަމަ އަނެއް މި އަޅުގަނޑުމެން އަނެއް މި ހުރަވީ ބިލްޑިންގާ ދިމާލަށް އެ ބަސަންތީ އަސްލުގަ އަނެއް ވަންނަން މި ރާވާފަ އޮތީ ޕޮލިސް އޮފީސް ތެރެއަށް އެ ދިމާލުން. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ފަހުން ޚަބަރު ލިބުނު ބަސަންތީ އެތަނުގަ މި ސަފްތައް ހަދާ ބާޣީން ގޮވައިގެން އެތާ ތިބެގެން އަދި އޭގެ އިތުރަށް އަނެއް މި ހިއުމަން ޝީލްޑް ދިވެހިން ބޭނުންކޮށްގެން އަނެއް މި އެމީހުން ގަޔަށް އެ ވަޒަން އަރުވައިގެން އެތަން ވަންނަން އުޅުނު. އެހެންނަމަވެސް ކަންދިމާކުރި ގޮތުން ބަސަންތީ ވަނުމުގެ ކުރިން އަނެއް އޭނަ މަރުވެއްޖެ. ދެން އަޅުގަނޑުމެން މަތިން ވެސް ހަމަލާ ދިނިން. އެހެންމަ އެއްގޮތަކަށް ނޭނގެ މި އޭނަ މަރުވީ އަޅުގަނޑުމެން ވަޒަނުން ވެސް ވެދާނެ. އެހެންމަ ބަސަންތީ މަރުވީ. ދެން ހަމަ އެއާއެކީގަ ބަސަންތީ އެދިމާލަށް މި ވަންނަން ވެގެން ސަޕްރައިޒް އެޓޭކެއް މި ދެނީ އަނެއް މިހާރު އެ ބާގަނޑު މި ގޮއްވާލާފަ އިން ދިމާލުން. އެހެންވީމާ އެ ބާގަނޑު ގޮއްވާލުމާ އެކީގަ ސަޕްރައިޒް އެޓޭކެއް ދީގެން ބަސަންތީ މިކޮޅުން ވަންނަ ގޮތަށް ހަމަޖެހިފަ އޮތީ. އެހެން ނަމަވެސް އެ ވަގުތު އެ ބާގަނޑު ގޮއްވާލި ވަގުތު، އެ ވަގުތު މި ޖަލީލު، މި މޭޖަރ ޖެނެރަލް ރިޓަޔާޑް ޖަލީލު އެތާ ހުންނެވި. އެތާ އިންނަ ބަޑިއެއް ވަގުތުން މި ބާގަނޑާ ދިމާލަށް އަނެއް އަނބުރާލާ ދުންގަނޑު ތެރެއަށް މި ވަޒަން ޖަހަން ފެށީ. އޭގެ ނަތީޖާގެ ސަބަބުން އަނެއް މި އެމީހުންނަކަށް މި ސިފައިންގެ ތެރެއަކަށް ވަދެވޭ ގޮތެއް ނުވި. ދެން އަނެއް ސިފައިންގޭގެ އަސްލު މި ވަށައިގެންވާ ފާރުތަކަކީ ވަރަށް ވަރުގަދަކޮށް އިހުޒަމާނުއްސުރެ ހެދިފަހުރި ފާރުތަކަކަށް ވާތީ އެމީހުންނަކަށް އެއްގޮތަކަށްވެސް އެތެރެއަކަށް ނުވަދެވުނު. އެމީހުންނަށް މި ދެން އަނެއްކާ ވީގޮތަކީ ސިފައިންގެ މައި ގޭޓު މި އެއީ ކުރީގެ އިހުޒަމާނުގަ ހުންނަ ގޮތަށް ދަގަނޑު ގޭޓެއް އެއީ، މިހާރު މި ހުންނަ އޮޓޯ ގޭޓެއް ނޫން. އެހެންވީމާ އެ ގޭޓު ވެސް މި ވަޒަން ޖެހުމާ ދެން އޭގެ އިތުރަށް މޯޓާސްތައް މި ޝެލް ކުރުމުގެ ސަބަބުން މި އޭގެ ވަޒަން އޭގެ މި ދަގަނޑުތައް ފޮޅުވުމުގެ ސަބަބުން ގޭޓު ހުޅުވޭ ގޮތެއް ނުވި. އެހެންވީމާ އެމީހުންނަށް އެގޮތުން ވެސް އެމީހުންނަށް ވަދެވޭ ގޮތެއް ނުވި. އާދެ ދެން އޭގެ އިތުރުން މި މިދެންނެވި ބާގަނޑަށް އަޅުގަނޑުމެން ރޭގަނޑު މި އިތުރު ހަމަލާއެއް އަތުވެދާނެތީ ހަމަ އަނެއް މި އިރުމައްޗީ އެ ގޯޅި ތެރެއަށް ވެސް މި އަޅުގަނޑުމެން އަނެއް ފޯރި މި ޑިއުޓީ ހަމަޖެއްސިން. އޭގެ ތެރެއިން އެތާ ޑިއުޓީގައި އިން އެކަކު އަޅުގަނޑަކީ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް މި ދެން ހަތިޖީރު ތަޅުދަނޑި މި އަޅުގަނޑުމެން ލިބިއްޖެ. ދެން މި ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް މި އެދުވަހުގެ ނަޞްރު މި ލިބުނީ އަޅުގަނޑުމެން ދެން އެކުރި ހިތްވަރުންނާ އޭގެ އިތުރަށް މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވި ނަޞްރެއް. އަޅުގަނޑުމެންނަށް ވަރަށް މި އެހެން ކަހަލަ ކަންތައްތަކެއް އެދުވަހު ފެނިގެން ދިޔަ. އިނގޭތޯ؟ އެމީހުންގެ ވަޒަންތައް، އެމީހުންގެ މޯޓަރތައް އަޅުގަނޑުމެންނާ ހަމަޔަކަށް ނާދޭ. އެހެން ނަމަވެސް ސިފައިން ގޯތިތެރެއަށް ވެއްޓުނު. އެހެން ނަމަވެސް އެމީހުންގެ މި އެހާ ބޮޑު އެންމެ އެއްޗެއް އަޅުގަނޑުމެންނާ ތެރެއަށް ވެއްޓުނީ. އެހެންވީމާ އޭގެ އިތުރަށް މި ދެންނެވި މި ތަޅުދަނޑި ވެސް އަނެއް މި މޭޖަރ ޖެނެރަލް ރިޓަޔާޑް ޑީޑީ ވިދާޅުވީ ތިމަންނަ މި ތަޅުދަނޑި އެއްލީއޭ. އަނެއް ހަތިހާޔާ ދިމާލުން. އިނގޭތޯ؟ އެއްލީމަ މި ވާގޮތަކީ އެ ފާރަކީ، އެ ދިމާލުގަ އިންނަ ފާރު އެގާ މި ފުރާޅާ ދޭތެރޭގަ ހަމަ ވަރަށް ކުޑަކުޑަ ޖާގައެއް އިންނާނެ. ގާތްގަނޑަކަށް 2 ފޫޓު ކަންނޭނގެ އެތާ ހިނގަން އިންނާނީ. ދެން އެ ޖާގައިގެ ތަޅުން އަޅާފަ އިންނަ ތަންކޮޅެއް. އެހެންވީމަ ވަރަށް އަމާޒަށް މައްޗަށް އެއްލާގެން ނޫނިއްޔާ އެ ތަޅުދަނޑި ވެއްޓޭނީ ފުރާޅު މައްޗަށް، އެހެން ނޫނީ އަނެއް މި ފާރު މައްޗަށް. އެހެން ނޫނީ ބޭރަށް. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. އަނެއް ދެން އަޅުގަނޑު އަޑުއެހިން އަނެއް އިބްރާހިމް ވިދާޅުވީ އެދިމާލުން އަނެއް ގަހެއް ފެނުނު ހުރި ވާހަކަ، ފެނުނު ވާހަކަ. އެކަމަ އެއީ އެތާކު ގަހެއް ނުހުންނާނެ. އެހެންވީމަ އެކަހަލަ ވަރަށް ގިނަ މި ކަންތައްތަކުގެ ސަބަބުން ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަނެއް ސިފައިން މި އެދުވަހުގެ މި ޖިހާދު ކުރަމުން ދިޔައީ މި ވަރަށްވެސް މި ޔަޤީންކަމާ ވަރަށްވެސް ސާބިތުކަމާއެކީގަ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި ދެން ބައެއް ދެކެވޭ ވާހަކަތައް އެބަބުނޭ، އިންޑިއާ ސިފައިންގެ އެހީއާ އެކީގައޭ އަނެއް މި އަޅުގަނޑުމެންނަށް އަނެއް ކާމިޔާބުވީ. ހަގީގަތުގަ ދަންނަވަން ޖެހޭނީ އަޅުގަނޑު ވެސް އަޑުއެހިން އިންޑިއާ ސިފައިންގެ މީހުން އެހީ މި އަންނަ ކަން އަޅުގަނޑަށް އިނގުނު. އެއީ އަޅުގަނޑު ވެސް އެވަގުތުގަ އަނެއް މި މިނިސްޓްރީ އޮފް ޑިފެންސުގަ އެ ހިސާބުގަނޑުގަ މި މަސައްކަތް ކުރިން. ދެން އޭރުގަ ދެން އަނެއް ޑިފެންސްގެ ސިވިލް ބޭފުޅުން ވަޑައި ނުގަންނަވާ އޮފީސް ބަންދު. ދެން އޭރު އާ ކޯލެއް އަޅުގަނޑަށް ވެސް ނެގުނު. ދެން އެ ކޯލުން އަނެއް ރަޖީވް ގާންދީ އަނެއް މި އުސްތާޒް މައުމޫނާ ބައްދަލު ކުރުއްވަން ބޭނުންފުޅު ވާހަކަ އަޅުގަނޑަށް އިވުނީ. ދެން އަޅުގަނޑު އެ ވާހަކަތައް އެ މި ފޮނުވަންވާ މި ދަންނަވާ ފަރާތްތަކު ދެންނެވީމަ އެ ކަންތައް ހަމަޖެހުނީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަނެއް ސިފައިން އެރޭ އައީ ގާތްގަނޑަކަށް މާލޭ ގަޑިން ރޭގަނޑު 9 ޖެހިއިރު. އަދި 9 ޖެހިއިރު އައިރުގަ އަޅުގަނޑު ސިނޭ ޑިއުޓީގަ އުޅުނު އައިހިން ކޯޓު ޖެއްސި އަޑުވެސް ވާހުރި ގޮތުން ދެން އިވުނީ. ދެން އެ ވަގުތު ތަމަޅަ ބާޣީން ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް ހަމަ އެވަގުތު ދިން. އިނގޭތޯ؟ ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް. ދެން ބެލެވެނީ އެމީހުންގެ ރިޓްރީޓް އަނެއް އެންމެ ފަހުގެ މި ހަމަލާތައް ކަމަށް އެ ދިނީ. އެހެންވީމަ އެމީހުންނަށް އެނގިއްޖެ މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވެސް އެމީހުންނަށް ކުރިމަތި ނުލެވުނީ އަޅުގަނޑުމެންނަށް ނިކުމެވޭނެ ގޮތެއް ނެތިފަ. ދެން އޭރު ކަންތައް އޮންނަ ގޮތުން ބޭރުގެ ފްރެންޑްލީ ފޯސަސް އެއް ނޯވޭ މިހާރު މި އޮންނަ ހެޑްކުއާޓަރސްތައް ކަޅުތުއްކަލާ ކޮށްޓާ މިކަހަލަ ތަންތަން. އެހެންވީމަ ދެން މި ބާޣީންނަށް ވިސްނުނީ މިހާރު މި އިންޑިއާ ސިފައިން މި ފައިބައިފި. އެހެންވީމަ ތިމަންނަމެންގެ މި ބޭރުން އާސް ތިމަންނަމެންގެ ދުވަސް ދުއްވާލާނެ. އެހެންވީމަ ހިސާބުން އެމީހުން އަނެއް މި ރިޓްރީޓް، އަނެއް ރިޓްރީޓް ފެށީ. އެމީހުންގެ އަނެއްހެން އައިރުގަ ރިޓްރީޓަށް ވެސް ޕްލޭނެއް ނެތް. އެހެންވެގެން އެމީހުން އަނެއް މި ބަނދަރުގައި ކާގޯ ބޯޓެއް އަނެއް މި ހައިޖެކްކޮށްގެން އެ ދިޔައީ. އެހެންވީމަ އޭގެން ގާތްގަނޑަކަށް އަނެއް މި މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑަށް ދެން މި ފާހަގަކުރެވުނު ކަންތައްތަކަކީ ދެން ހަގީގަތުގަ މި ނޮވެމްބަރު 3ގެ މި ހާދިސާ އަނެއް މި އާ ގޮތެއް އެއްގޮތަކަށްވެސް މި ތަހުޤީޤު ކުރެވިފަކާ ނެތް. އިނގޭތޯ. ދެން މި އޭރު ކަންތައްތައް ދިޔަ ގޮތުން ދެން ބައެއް ސުވާލުތައް އެބަ އުފެދޭ. އޭގެ މާނަޔަކީ، އަނެއް ނޮވެމްބަރު 3 އައުމުގެ މި ދެ ދުވަސް ކުރިން ސިފައިން އޮތީ ފުލް އެލާޓުގަ. ފުލް އެލާޓުގަ ބަންކަރުތައް ވެސް ހުންނާނެ. ދެން ގޭޓުގަ ހުންނާނެ ބަންކަރެއް. އެހެން ގޮސް ސިފައިން ގޭޓު ވެސް އޭރު ހުންނަނީ ގިނަ ވަގުތުތައް ބަންދުކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެލާޓުގަ އޭރު ތިބީ. ތިބެފަ ކުއްލިއަކަށް މި އެލާޓް ދޫކޮށްލީ. އިނގޭތޯ. އެލާޓް ދެން ނިންމާލީ ދެން. ދެން އޭރު ދެން އެ ލިބުނު އިންޓެލިޖެންސްއަށް ބިނާކޮށް ކަންނޭނގެ ހަމަ ނިންމާލިތާ މި ދެ ދުވަހެއް ތެރޭގަ މި އެލާޓް އަނެކެތި ކުރޭ. އިނގޭތޯ. އެހެންވީމަ ދެން އެ ސުވާލު އުފެދެނީ، މި އެލާޓު އަނެއް މި ނިންމާލީ ކިހިނެއްތޯ؟ ދެން އޭގެ ފަހުން މީހުން އަނެއްކާ އެރީމާ. ދެން އަނެއްކާ އޭގެ އިތުރަށް ދެން ފަހު ވާހަކައަކުން ދަންނަވާލާނީ މި ރައީސް މައުމޫނު އެއްފަހަރު ޓީވީގަ ވިދާޅުވި މަޗާ ކިޔާ މީހަކު އަނެއް އިލްޔާސް އިބްރާހިމަށް ދެންނެވިއޭ، އަނެއް މި ރާއްޖެ ބަޔަކު އަރަން އުޅޭ ވާހަކަ. ދެން ތިމަންނާ ކާރި އިލްޔާސް އިބްރާހިމް އެ ވާހަކަ ވިދާޅުވިއޭ. އެހެންވީމާ ކުރީ ބައިގަ ބެލެވެނީ އަނެއް އެމީހުން އަންނާނެކަން މިއޮތީ އެނގިފަކަމަށް. އިނގޭތޯ. އެހެންވީމާ އަނެއް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނެއް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. އެހެންވީމާ އަދިވެސް އެއްފަހަރު ނަޞްރު ދުވަހުގެ މުނާސަބަތުގަ ހުރިހާ ބޭފުޅުންނަށް އަނެއް ތަހުނިޔާ މުބާރަކްބާދީ ކުރަން. އަދި އަޅުގަނޑުމެންގެ ޝަހީދުންނަށް ހެޔޮ ދުޢާއާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޒުބޭރު. ޒުބޭރަކީ ސިފައިންގޭގަ ކާނަލްއެއްގެ ގޮތުގަ ހުންނަވާ ރިޓަޔާ ކުރެއްވި ބޭފުޅެއް. ދިވެހި ސިފައިންނަށް، ސިފައިންގޭގަ ދިވެހި ސިފައިންގެ ޤައުމީ ޚިދުމަތުގަ 35 އަހަރު ޚިދުމަތް ކުރެއްވުމަށް ފަހުގަ ސިފައިންގެ ޚިދުމަތުން ރިޓަޔާ ކުރެއްވި ބޭފުޅެއް ޒުބޭރަކީ. ޝުކުރިއްޔާ ޒުބޭރު. ދެން މިރޭގެ ޖަލްސާގެ ވާހަކަފުޅު ދައްކަވާނީ އަނެއްކާވެސް ހަމަ ރިޓަޔާޑް ބޭފުޅެއް، ދިވެހި އަސްކަރިއްޔާގަ ޤައުމަށް ވަރަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފަ ބޭފުޅެއް، ފަސްޓް ލެފްޓިނެންޓް ރިޓަޔާޑް ޢަބްދުﷲ މުނާޒް. ޢަބްދުﷲ މުނާޒަކީ ސިފައިންގެ ޚިދުމަތުގަ 24 އަހަރު ހޭދަކުރެއްވުމަށްފަހު ޝަރަފްވެރިކަމާއެކު ރިޓަޔާ ކުރައްވާފައިވާ ބޭފުޅެއް. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާ ކުރިމަތިވި އިރު، ހުންނެވީ ރާއްޖޭން ބޭރުގަ ސިފައިންގެ ފަރާތުން ލިބިލެއްވި ކޯހެއް ފުރިހަމަ ކުރައްވަން. އެހެންނަމަވެސް، އެ ހާދިސާ ކުރިމަތިވުމާއެކު ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު ރާއްޖެއަށް އެނބުރި ވަޑައިގެން މަސައްކަތް ކުރެއްވި. އޭރު އެކުލަވާލެއްވި ޓާސްކް ފޯހުގަޔާ އަދި އެހެން ގޮތްގޮތުން ސިފައިންގެ ނޮވެމްބަރު 3އާ ގުޅިގެން ހިނގި ވަރަށް ގިނަ ކަންކަމުގަ މުނާޒް ބައިވެރިވަޑައިގެންނެވި. މުނާޒުގެ އެންމެ ހާއްސަ ނޮވެމްބަރު 3ގެ ވާހަކައެއް ގޮތުގަ ދަންނަވާލަން އޮތީ، ދިވެހިރާއްޖެއިން ތަމަޅައިން ފޮނުވާލިއިރުގަ، ދިވެހި އަސްކަރިއްޔާގެ ސިފައިންގެ ތެރެއިން އެމީހުންނާ ހަވާލުވެގެން ސްރީލަންކާއަށް ދިޔަ ސިފައިންގެ ޓީމުގަ މުނާޒް ހިމެނިވަޑައިގަންނަވާ. ދެން ވާހަކަފުޅު ދައްކަވާނީ ފަސްޓް ލެފްޓިނެންޓް ރިޓަޔާޑް ޢަބްދުﷲ މުނާޒް. بسم الله الرحمن الرحيم. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ފަހުގެ ތާރީޚުގަ ދިވެހިން ދުށް އެންމެ ބިރުވެރި އެއްދުވަސް ކަމަށްވާ 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހު ދިވެހި ގައުމުގެ މިނިވަންކަން ދިފާޢުކުރުމަށް ބަޑީގެ އުންޑާގެ ކުރިމައްޗަށް ނުކުމެ، ދުޝްމަނުންނަށް ރައްދު ހަމަލާދީ، ދުޝްމަނުން ބަލިކުރި އެންމެހާ ބަތަލުން، އެ ބިރުވެރި ދުވަހު އާއްމު ރައްޔިތުންގެ ގޮތުގަ އަދި ހަނގުރާމައިގެ އެއްވެސް ހުނަރެއް ތަމްރީނެއް ލިބިފަ ނެތް. އެހެންނަމަވެސް، ގައުމުގެ ދިފާޢުގަ އެބޭފުޅަކަށް ކުރެވުނު ކޮންމެ ކަމެއް ކުރެވުމަށް މާލޭގެ މަގުމައްޗަށް ނުކުންނެވި އެންމެހާ ފަހުލަވާނުން، މި ޖަލްސާއަށް ހާޒިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހި ގައުމުގެ ދެމިއޮތުން އެބައެއްގެ އަތްމަތީގަ އޮތް ދިވެހި ޒުވާނުންނާ ކިޔަވާ ކުދިން، އިސްލާމް ދީނާ ދިވެހި ގައުމު ދެކެ ލޯބިވާ އެންމެހާ ދިވެހިން، އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުންތައް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަދި ޝައްކެއް ނެތް، ނަޞްރަކީ ﷲ ގެ އިރާދަފުޅާ މިންވަރުފުޅާ ގުޅިފައިވާ ކަމެއް. ނަޞްރު ދެއްވާނީ ﷲ. ނަޞްރަށް އެދި ﷲ އަށް ދެންނެވުމުގެ އިތުރުން، އިސްލާމް ދީނާ ވަޠަނުގެ ދިފާޢުގަ ތިމާގެ ޖާނާ ފުރާނައަށް ބެލުމެއް ނެތި، ފަސް ނުޖެހި، ޢަމަލީ ގޮތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ނޮވެމްބަރު 3ގެ ހާދިސާގަ ދިވެހިން އިސްލާމް ދީނާ ގައުމުގެ ދިފާޢުގަ މަސައްކަތް ކުރީ ތައުރީފާ ޝުކުރު އެންމެ މަތިވެރި ދަރަޖައަށް ހައްގުވާ މިންވަރަށް. 88 ނޮވެމްބަރު 3ގެ ހަމަލާ ފަނުފުލުން ގޮސް، ދިވެހި ސިފައިންނަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކުރެއްވުމަށް ﷲ މެދުވެރި ކުރެއްވި ސަބަބުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއްކަމަކީ ޝަހީދު ކޯޕްރަލް ޙުސެން އާދަމްގެ ހުޝިޔާރުކަން. އެއީ އެއްވެސް ދިވެއްސަކު ދެބަސްވާ ކަމެއް ނޫން. ހަމައެހެންމެ ވަރުގަދައިން ހަމަލާ ބަދަލުކުރަމުން ދިޔަ ވަގުތު، ދުޝްމަނުންގެ ކުރިމައްޗަށް ސިފައިންގެއިން ބޭރަށް ޖެހިލުން ކުޑަ އަށް ފަހުލަވާނުން ގޮވައިގެން، ކުއްލިއަކަށް ސިފައިންގެއިން ބޭރަށް އޭރުގެ ލެފްޓިނެންޓް މޫސާ އަލީ ޖަލީލު ނުކުންނަވާ ދުޝްމަނުންނަށް ހަމަލާ ދެއްވި ދެއްވުމަކީ، 3 ނޮވެމްބަރުގެ އުދުވާނުގެ ފަހަތުގަ ފޮރުވިގެން ތިބި ޚާއިނުންނާ ސިފައިންގެއަށް ހަމަލާ ދެމުން ދިޔަ ޓެރަރިސްޓުން ސިއްސުވާލި ކަމެއް ހަމަ ޔަގީން. އެމީހުންގެ މުޅި ރޭވުން ގުޑުންއަރުވާލި ކަމެއް އެއީ. ރެކީ ޕެޓްރޯލެއް ފޮނުވުމަށް އެވަގުތު ނިންމެވި ނިންމުމަކީ، އެދުވަހު ސިފައިންގެ ކޮމާންޑަރަކަށް ހުންނެވި އޭރުގެ މޭޖަރ މުހައްމަދު ޒާހިރަށް ވަރަށް އުނދަގޫ ނިންމުމަކަށް ވާނެކަން އަޅުގަނޑަށް ޔަގީން. އެހެންނަމަވެސް، އެ ނިންމެވުމަކީ ތައުރީފު ހައްގު ހިކުމަތްތެރި ނިންމެވުމެއް. ހަމައެހެން ސިފައިންގެ ހުޅަނގު ދެކުނު ކަނުން ބޭރު ފަރާތު ގޮއްވާލުމަށް ފަހު، ސިފައިންގެ ތެރޭ ކުއްލިއަކަށް ވަދެގަތުމަށް ޓެރަރިސްޓުން ދުރާލާ ރޭވި ރޭވުން ވެސް ދިވެހި ސިފައިން ނާކާމިޔާބު ކޮށްލި. 3 ނޮވެމްބަރުގެ އެ ބިރުވެރި އުދުވާނީ ހަމަލާއިން ދިވެހިރާއްޖެ ސަލާމަތް ކުރެވުމަށް އަމަލީ ގޮތުން އެކި ފަރާތްތަކުން މަސައްކަތްތައް ކުރެވެމުން ދިޔައީ އަމިއްލައަށް ތިމަންނަގެ ގައުމުކަން ދެނެގެން. ދިވެހި ހިތްތަކުގަ ޖަހަމުން ދަނީ މިނިވަންކަމުގެ ވިންދުކަން އެ ނުރައްކާތެރި ވަގުތު އަމަލީ ގޮތުން ސާބިތުކޮށްދިން ބައެއް ފަހުލަވާނުން އަޅުގަނޑުމެންނާއެކު މި ހަފްލާގަ ބައިވެރިވެދެއްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް އަދި ޝަރަފެއް. އަދި ހަމަ އެހެންމެ އެދުވަހުގެ ނުރައްކާތެރި ހަމަލާ ސިފައިންގެ އަމާޒުކުރެވުނު ވަގުތު، ބޯކޮށް ވާރޭ ވެހެމުންދާ މިސާލުގަ ވަށައިގެން ސިފައިންގެ ބަޑީގެ އުންޑަތައް އަރަމުން ދިޔަ ވަގުތު، ސިފައިންގެ މައި މަރުކަޒު ދިފާއުކުރުމަށް، ދިވެހިންގެ މިނިވަންކަން ދިފާއުކުރުމަށް، ދިވެހިންގެ ދިފާއުގަ ރައްދު ހަމަލާ ދެއްވި ސިފައިންގެ ތެރޭގަ ހިމެނިވަޑައިގެން ބައެއް ބަތަލުންނާ އަދި ހަމަލާ ދެމުން ދިޔަ ވަގުތު ދުޝްމަނުން ބަލިކޮށްލުމަށް ދުޝްމަނުންގެ ތެރެއަށް ބޭރަށް ނުކުންނެވި ބައެއް ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާއެކީ މިއަދު ތިއްބެވި ކަމީ އަޅުގަނޑުމެން އެކަމަށް ވަރަށް ފަޚުރުވެރިވާ ކަމެއް. 1988 ނޮވެމްބަރު 3 ވަނަ ދުވަހު ޓެރަރިސްޓުންނާ ދިވެހިންނާ އެ ހަމަލާ ބަދަލުކުރަމުން ދިޔަ ވަގުތު، އެ ނުރައްކާތެރި ވަގުތު ގައުމު ސަލާމަތްކުރުމަށް ދިވެހި ސިފައިންގެ އިތުރުން އާންމު ރައްޔިތުންގެ ތެރެއިން ވެސް އެތައް ބަޔަކު މާލޭގެ މަގުމައްޗަށް ނުކުމެ، ގައުމުގެ ދިފާއުގަ އަގުހުރި މަސައްކަތްތަކެއް ކުރެއްވި. ހަނގުރާމައިގެ ތަމްރީނެއް ހުނަރެއް ހަމަ އެއްވެސް މިންވަރަކަށް ލިބިފަ ނެތް އާންމު ރައްޔިތުން. އެހެން ނަމަވެސް، ދިވެހި ލޭ އެބޭފުޅުންގެ ގައިގަ ހިނގާތީ، އެކި އުމުރު ފުރާގެ ދިވެހިން އެ ބިރުވެރި ދުވަހު މާލޭގެ މަގުތަކަށް ނުކުމެ ކުރެއްވި މަސައްކަތަކީ، އެދުވަހު ދުޝްމަނުންގެ ހަމަލާއިން ޒަހަމްވި އެތައް ދިވެހިންނެއްގެ ފުރާނަ ސަލާމަތް ކުރެވުމަށް ﷲ މިންވަރު ކުރެއްވި ސަބަބަކަމަށް ވެގެން ދިޔަ. މިފަދަ ހާދިސާތަކާ ގުޅިގެން ބޭއްވޭ ޖަލްސާތަކުގަ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމަކީ، ގައުމަށްޓަކާ ޝަހީދުވެގެން ދިޔަ އަބްޠާލުންގެ ތެރެއިން އެބޭފުޅުންގެ ވާހަކަ މި އަޅުގަނޑުމެން ދައްކާ ޒިކުރާ އާކޮށް، އެފަރާތަށް ޝުކުރުގެ ދެތިން ބަހެއް ބުނެލާފަ ނިންމާލުން. މަދު ފަހަރަކު ނޫނީ އަޅުގަނޑުމެން ހަނދާނެއް ނުހުރޭ ދުޝްމަނުންނާ ކުރިމަތިލާ، ދުޝްމަނުން ބަލިކޮށްފަ، ސަލާމަތުން ނުވަތަ ޒަހަމްތަކާ އެކު ނަމަވެސް ފުރާނަޔާގެން އެނބުރި އަންނަ ހިތްވަރުގަދަ ބަތަލުންގެ ވާހަކަ ދައްކާކަށެއް. އެބޭފުޅުން ގައުމަށްޓަކާ ކޮށްދެއްވި މަސައްކަތަކީ ކޮބާކަމެއް އަދި އެއީ ކޮންކޮން ބޭފުޅުންނެއް ކަމެއް ވެސް ދެނަހުރި މީހަކު މަދުވާނެ. 3 ނޮވެމްބަރުގެ އުދުވާނުގެ ހަމަލާގަ އެ ނުރައްކާތެރި ވަގުތު ވެސް ތިމާގެ ފުރާނައަށް ބެލުމެއް ނެތި، ދުޝްމަނުންގެ ސަފުތަކު ތެރެއަށް ވަދެ ހަމަލާ ދިނުމަށް ފަހު، ﷲ ގެ އިރާދަފުޅާގެ ފުރާނައިގެން ސަލާމަތްވި ދިވެހި ސިފައިންގެ ބަތަލުންގެ ވާހަކަ އަޅުގަނޑުމެން އަހައިގެން ނޫނީ، ދިވެހި ގައުމަށްޓަކާ ހަގީގަތުގަ އެބޭފުޅުން އެ ދެއްވި މެސެޖް އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭނެ. އަމިއްލަ ފުރާނަޔާ، ގޭގަ ތިބި އަނބިދަރިންނާ، އުމުރުން ދުވަސްވެފަ ތިބި މައިންބަފައިންނަށް ވުރެން އެބޭފުޅުން އެދުވަހު އިސްކުރެއްވީ ދިވެހި ގައުމު. އެހެން އެބޭފުޅުން އެ ކަންތައް ކުރެއްވި ސަބަބު އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. އެބޭފުޅުންގެ ގުރުބާނީގެ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރަން ޖެހޭ. އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު ހަމަ ގައިން ހީބިހި ނަގަން ދަނީ އިނގޭތޯ. އަޅުގަނޑު މި ވަރަށް ޖޯޝް އަންނަ ކަމެއް މި. އަޅުގަނޑު ގައިގަ ލޭ ހުރީމަ ކަންނޭނގެ މިއަދުވެސް ގައިގަ ވަރަށް ނެތަކަސް. މިއަދުގެ ޒުވާނުންނާ މާދަމާގެ ޖީލްތައް މި ގައުމު ދިފާއުކުރުމަށް ތަރުބިޔަތު ކުރެވޭނީ ވެސް އޭރުން. ގައުމިއްޔަތުގެ ސިފަ ނައްތާލަން ކުރެވެމުންދާ ފިކުރީ ހަނގުރާމައިގެ ނަތީޖާގެ ގޮތުން މިއަދު ދިވެހިރާއްޖޭން ވެސް ފެންނަ މަންޒަރަކީ، ތިމާގެ ގައިގެ ހަމަށް ތަދުނުވާ ކަމަށް ވަންޏާ، އެއްވެސް މީހަކު އެކަމަކާ ނުބެހެނީ. ނަމަވެސް، 3 ނޮވެމްބަރުގެ އުދުވާނުން ރާއްޖެ ސަލާމަތްކުރުމަށް އޭރުގެ ޒުވާނުން ދެއްކީ ގައުމިއްޔަތުގެ މަތިވެރި ސިފަތައް. ބަޑީގެ ވަޒަނުން ޒަހަމްވެގެން ބިންމައްޗަށް ވެއްޓިފަ ތިބި މީހުން ތިބި ތަންތަނަށް ގޮސް، އެމީހުންގެ ފުރާނަ ސަލާމަތްކުރުމަށް ކުރި މަސައްކަތް އެއީ އަގު ވަޒަން ކުރަން ޖެހޭ މަސައްކަތެއް. އޭރު އެ މަސައްކަތް ކުރެއްވި ބައެއް ބޭފުޅުން އަދިވެސް ދުނިޔޭގަ އެބަ ތިއްބެވި. އަޅުގަނޑުމެންނާއެކީ މި ބައްދަލުވުމުގަވެސް އެބަ ތިއްބެވި. މާފުކުރައްވާތި، އެދުވަހުގެ އެ ތައުރީފް ހައްގު މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން ފަހަރެއްގަ އަޅުގަނޑަށް ނޭނގިދާނެ. އެބޭފުޅުން ކުރެއްވި މަސައްކަތް ވެސް އަޅުގަނޑަށް ނޭނގިދާނެ. އެހެންނަމަވެސް، ޖެހިލުންކުޑަކަމާއެކު އެ ކުރެއްވި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ނޭނގުނު ކަމުގަ ވިޔަސް، އެނގިހުރި މައުލޫމާތުން ކޮންމެސް އެއްޗެއް ދަންނަވާތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑުގެ އަޚް ހެންވޭރު މާބަނޑޭރިގޭ މުސްތާގަކީ އެދުވަހު އާއްމު ރައްޔިތެއް. އެބޭފުޅާޔާ އެބޭފުޅާގެ އެކުވެރި މާފަންނު ޖަވާހިރު ވާދީ އަޝްހަދު އެދުވަހު ކުރެއްވި ހިދުމަތުގެ ވާހަކަ މުސްތާގު މިއަދު މިރޭ އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދުޝްމަނުގެ ހަމަލާތަކުން ތިމާގެ އެކުވެރިންތަކެއް ޝަހީދުވެއްޖެކަން ހަބަރު ލިބުމަށް ފަހުގަވެސް ޖެހިލުމެއް ނެތި ހަމަލާ ބަދަލުކުރަމުންދިޔަ އެ ނުރައްކާތެރި ހަނގުރާމައިގެ މައިދާނަށް ދުޝްމަނުގެ ކުރިމައްޗަށް ގައުމުގެ ދިފާއުގަ ނުކުންނެވި ބޭބޭފުޅުން ވެސް އަޅުމެން ތެރޭގައި ތިއްބެވި. ބޭފުޅުން ވެސް އެ މައުލޫމާތުތައް ހިއްސާކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. 3 ނަންބަރުގެ އުދުވާނީ ހަމަލާއަކީ ދިވެހިންގެ ބަޔަކު އިސްވެ ތިބެ، ދިވެހި ސިފައިންނާ އާއްމު ރައްޔިތުންގެ ތެރެއިން އެތައް ބައެއްގެ ފުރާނަ ގެއްލުވާލި ހަމަލާއެއް ނޫންކަމަށް ދެއްކުމަށް، އަދި އެއީ ދިވެހި ގައުމަށް ދިވެހިންނަށް ދިން ހަމަލާއެއް ނޫންކަމަށް ދެއްކުމަށް، ތާރީހު އޮޅުވާލުމަށް މަސައްކަތް ކުރާ ފަރާތަކަށް އަޅުގަނޑު ދަންނަވާނީ. އެހެންވިޔަ ވިދާޅުވެ ދެއްވަ ބައްލަވާށޭ، މާލެ ފަޅުގަ އެދުވަހު އޮތް ޏަވިޔަނި ފުވައްމުލަކު ނިރުވާނާ ބޯޓަށް ހަތިޔާރު ހިފައިގެން އަރާ އެ ބޯޓުގަ ތިބި މީހުން ބާލައިގެން މިހާރުގެ ޖުމްހޫރީ ޕާކް ހުންނަ ސަރަހައްދަށް ގެންގޮސް، އެމީހުން ބިންމައްޗަށް ވައްޓާލާ، ބިންމަތީގަ ފުރޮޅާ، އަރިކަށީގަ ފައިން ތަޅާ، ގައިމައްޗަށް ފައިން އަރާ ހެދީ އެހެންވެއްޖެ ކީއްކުރަންތޯއޭ؟ މީ ހިނގި ހާދިސާއެއްތޯ އޮޅުންފިލުވުމަށް ބޭނުންފުޅުވާ ނަމަ، ޏަވިޔަނި ފުވައްމުލަކު ބަނބުކެޔޮ ގަސްދަށުގެ އަޙްމަދު މޫސާ ކުރެން ކޮންމެސް ބޭފުޅަކު އައްސަވަ ބައްލަވާ. ވަރަށް ރަނގަޅުވާނެ އޭރު. މާލޭ ބަނދަރުގައި އޮޑިއަކުން މީހުން ބާލައިގެން ގެންގޮސް، ޖުމްހޫރީ މައިދާނުގެ ސަރަހައްދުގަ ކުޑަކަކޫ ޖައްސާފަ، ބިންމަތީގަ ބައިތިއްބާފަ، އެމީހުންގެ ކޮނޑުމަތީގެ AK-47ގެ ބަޑިތައް ބާއްވައިގެން ސިފައިންގެ އަމާޒުކޮށްގެން، ދިވެހި ޚާއިނުންގެ ބަޔަކު، ބޭރުގެ ޓެރަރިސްޓުންގެ ބަޔަކު ބަޑި ޖެހިތޯ ވެސް، ބޭރުގެ ޚާއިނުންގެ ބަޔަކާ ދިވެހި ޓެރަރިސްޓުންގެ ބަޔަކާ، ދިވެހި ސިފައިންގެ ދިމާލަށް އެމީހުން ބަޑި ޖެހިތޯ ވެސް ބޭފުޅުން ބައްލަވާލައްވާ. މި ވާހަކަ އައްސަވާލައްވާ ހާލިފް ހޯރަފަރި ކަފަމާގެ އަބްދުﷲ އިބްރާހިމް ކުރެން. 3 ނަންބަރުގެ އުދުވާނުގެ އާއްމު ރައްޔިތުންނަށް އެއްވެސް ގޯނާއެއް ނުކުރާ ކަމަށް ހާޖަރާގެ ލުތުފިއްޔާ ސަގަރު ނާސިރު ދެން އެބޭފުޅުންގެ މޭސްތިރީގަ ހުންނަ ބޭފުޅަކު އެ ވިދާޅުވާ ކަމަށް ވަންޏާ، އަހާލަން އެންމެ ރަނގަޅު ދެމީހަކަށް ހަމަ ގައިމުވެސް ވާނެ ކަންކަން ހަގީގަތް ބަލަން ބޭނުންވަންޏާ ހާލިފް މާރަންދޫ ސިލްވަސްޓާ ހަސަން އަލީއާ އެރަށު ދިލްބަހާރުގެ މުހައްމަދު އަޙްމަދު. އެއީވެސް ފަޅުއޮޑި ފަހަރު މީހުން ބާލައިގެން ގެންގޮސް ހިއުމަން ޝީލްޑް ގޮތުގައި އެމީހުން ބޭނުންކުރި މީހުންގެ ތެރެއިން ހިމެނޭ ދެ ދިވެހިން. ގާފަލިފް ކޮލަމާފުށި މާރަނގަ މުހައްމަދު ޝިޔާމަށް އެދުވަހު ފެނުނު މަންޒަރުތަކާ، އެދުވަހު ފޮރިން އެފެއާޒްގެ ދިދަ ނަގަން އުޅުނު ވަގުތު ދާލު މީދޫ ދުނބުރިމާގޭ އިބްރާހިމް މޫސާއަށް ދިމާވި މަރުގެ އެތިފަހަރުގެ ވާހަކަވެސް ތިބޭފުޅުން، އެބޭފުޅުން ދުނިޔޭގަ ތިއްބެވިނަމަ މިހާރު ޒުވާނުންނަށް ކިޔާދޭން ވަރަށް މުހިންމު ވާހަކައެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދިއްފުރި އަބްދުއްރަހުމާނުގެ ދޯނިން މަހަށްދާ ދޮންމަނިކުގައި ބަޑިޖަހާ އޭނަ ޝަހީދުކޮށްލީ އޭނަ ދޯނީގަ ހުއްޓަ. މިހާރުގެ ޒުވާނުންނަށް ކިޔާދީ ބުނެދޭން ޖެހޭނެ ވާހަކަ މި ހުންނަނީ. ޖުމްހޫރީ މައިދާނަށް މީހުން އެއްކޮށް ޝީލްޑްގެ ގޮތުގަ ބޭނުންކުރި މީހުންގެ ތެރެއިން ކާފު ގާފަރު ފިނިފެންމާގޭ އަބްދުﷲ މުހައްމަދަކީ އަޅުވެތިކަން ގަބޫލުކުރުމާ ދެކޮޅު ދިވެހި ލޭ ހިނގާ ދިވެއްސެއްކަން އޭނަ އެދުވަހު ސާބިތުކޮށްދިން. ލިބުނު ހަނި ފުރުސަތެއްގަ ފިލައިގެން މޫދަށް ފުންމާލައިގެން ފަތާފަ ގޮސް ކަނޑިންމައަށް ނުކުމެ ބޭރަށް ގޮސް ޔޮޓް ދޯންޏަކަށް އަރައިގެން ސަލާމަތް ހޯދި. އަދި މިނިވަންކަމުގެ އަގު ވަޒަން ކުރަން އެނގޭނީ ކިތަންމެ ކުޑަ ހިނދުކޮޅަކަށް ވެސް މިނިވަންކަން ގެއްލި ދިޔުމުގެ އިހްސާސް ކުރެވުނު ބަޔަކަށް. މިނިވަންކަން ދިފާ ކުރެވޭނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް ގައުމިއްޔަތަކީ ކޮބާކަން ބުނެދެވިގެން. ސިޔާސީ ޚިޔާލު ތަފާތުވުމުގެ ތެރެއިން ވެސް ގައުމު ބިނާކުރުމުގެ ފިކުރު ކުރިއަށް ނެރެގެން މެނުވީ މިނިވަންކަމުގެ ގޮތުގަ ދެމި އެއްވެސް ގައުމަކަށް ނޯވެވޭނެ. ނަސްރުގެ ދުވަހު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަކީ އިސްލާމް ދީނާ، ދިވެހި ގައުމުގެ ދިފާއުގަ، ގައުމުގެ ދުޝްމަނުންނާ، އަދާވަތްތެރިންނާ، ޚާއިނުންގެ ކުރިމަތީގަ އިސްޖަހާ ނުލާނެ ބައެއްގެ ގޮތުގަ، ފަސް ނުޖެހި ކުރިމަތިލާނެ ބައެއްގެ ގޮތުގަ އެމީހުން ތަރުބިޔަތު ކުރުމުގެ މުހިންމުކަން އަޅުގަނޑުމެން ދެނެގަތުމަށްޓަކާ. ދިވެހިންނަކީ އެއް މާޒީއެއް، އެއް ތާރީހެއް، އެއް ދީނެއް، އެއް ބަހެއް ހިއްސާކުރާ ބައެއްކަން އަޅުގަނޑުމެންގެ ޒުވާނުންނަށާ އާ ޖީލުތަކަށް އަޅުގަނޑުމެން ބުނެދޭން ޖެހޭ. އެއީ ދިވެހި ގައުމު ނެތި ފަނާކޮށްލުމުގެ ވިސްނުމުގަ އެތެރެންނާ ބޭރުން މިދޭ ފިކުރީ ހަމަލާތަކުގެ އަމާޒުފަތްގަނޑަކަށް މިހާރު އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންނާ އަންނަން އޮތް ޖީލުތައް ވެފަ ވާތީވެ. 3 ނަންބަރުގެ އުދުވާނުގަ އިޚްލާޞްތެރިކަމާއެކު ގައުމަށްޓަކާއި މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި އެދުވަހު ޝަހީދުވި ހުރިހާ އަބްޠާލުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަން. 3 ނަންބަރުގެ ހާދިސާގެ ބިރުވެރިކަން އެކި ގޮތްގޮތުން ތަހައްމަލްކޮށްފައިވާ ބޭފުޅުންގެ ތެރޭގަ ދުނިޔޭގަ މިހާރު ތިއްބެވި ބޭފުޅުން ކިބައިން އަޅުގަނޑު އެދެނީ، ތިބޭފުޅުންނަށް އެދުވަހު ކުރެވުނު ތަޖުރިބާތަކާ އިހްސާސްތައް މިއަދުގެ ޒުވާނުންނަށް ވިދާޅުވެދެއްވުމަށް. މިއަދުގެ ޒުވާނުންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަނީ ގައުމު ބިނާކުރުމުގެ މަސައްކަތުގަ ބައިވެރިވުމަށް. ގައުމަށްޓަކާ ހަށިގަނޑާ ފުރާނަ ބެލުމެއްނެތި ދިވެހި ގައުމުގެ ހައްގުގަ ދުޝްމަނުންނާ ކުރިމަތިލެއްވި ދިވެހި ބަތަލުން ދިވެހި ގައުމު އިސްކުރެއްވީ ކީއްވެގެންތޯ އެ ސުވާލު އަމިއްލަ ނަފްސާ ކުރެއްވުމަށް. ޖަވާބު ހޯއްދެވުމަށް އެ ބަތަލުން ތެރެއިން ދުނިޔޭގަ ތިއްބެވި ބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަވާ ސުވާލު ކުރެއްވުމަށް. ދިވެހިރާއްޖެއަކީ ދިވެހިންގެ ރާއްޖެ. ދިވެހި ގައުމުދެކެ ދިވެހިންނަށްވުރެ ބޮޑަށް ލޯބިވާ ފަރަންޖީންގެ ބަޔަކު އުޅޭނަމަ، އެއީ އަޅުގަނޑުމެން އެކަމާމެދު ވިސްނާލަން ޖެހޭ، ފާރަވެރިވާން ޖެހޭ ކަމެއް. ތަންކޮޅެއް ވާހަކަ ދިގުވެއްޖެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް ދިވެހި ގައުމު. ވަރަށް ޖޯޝުން ފުރިގެންވާ، ވަރަށް ޤައުމީ، އަދި އަޅުގަނޑުމެން މިއަދު ހަނދާންކޮށް، ހިތުގަ އަޒުމު ކަނޑައަޅާ، އެޔަށް އަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ ފަދަ ވާހަކަތަކެއް މުނާޒްގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވައިފި. އެބޭފުޅާގެ ޤައުމީ ޖޯޝާ އެކީގަ އަޅުގަނޑުމެންނަށް އެ އިބްރަތްތެރި ވާހަކަ ހިއްސާކޮށްދެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރޭގެ ދެން އޮތް އައިޓަމަކީ މުޙައްމަދު މުސްތާގުގެ ވާހަކަ ދެއްކެވުން. މުޙައްމަދު މުސްތާގު ހ. މާބަނޑޭރިގެ، މާލެ. މުޙައްމަދު މުސްތާގަކީ 3 ނޮވެމްބަރު 1988ގަ އެތައް އުނދަގޫތަކެއް އުފުލައިގެން ތިމާގެ ފުރާނަ ނުރައްކަލުގެ ތެރެއަށް ވައްދުވާ ޒަހަމްވެފައި ތިބި މީހުންނަށް ފަރުވާ ދިނުމަށް ހޮސްޕިޓަލަށް ގެންގޮސްދޭ އުޅުނު ޒުވާން ބޭފުޅެއް. އޭނާގެ މި އަމަލުގެ އަގު ވަޒަންކުރައްވާ، ޤައުމީ ޚިދުމަތުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދެވޭ ޝަރަފްވެރި ހަނދާނީ ލިޔުން ވަނީ އޭނާޔަށް އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ލިބިލައްވާފަ. މުޙައްމަދު މުސްތާގު. އަރަހުށި ހުސް ޠާހިރުވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު ކުރަން. ނޮވެމްބަރު 3ގެ އުދުވާނުގެ ދުވަހު ދިވެހި ޤައުމުގެ ދިފާޢުގަ ޖިހާދުކުރި އަބްޠާލުންގެ ޒިކުރާ އާކުރުމަށް ޑީއެންއޭގެ ފަރާތުން އިސްނަންގަވާ ބާއްވާ މި ރަސްމިއްޔާތު އިންތިޒާމް ކުރެއްވީތީ ޑީއެންއޭގެ ވެރިންނަށާ އަދި ޑީއެންއޭގެ ލީޑަރ ޢުމަރު ނަޞީރަށް ޝުކުރު ދަންނަވަން. މި ޙަފްލާގަ ބައިވެރިވުމަށް އަޅުގަނޑަށް ލިބުނު ދަޢުވަތު ގަބޫލުކޮށް، މިތަނަށް މިއައީ އެދުވަހު އަޅުގަނޑަށް ފެނުނު ކަންތައްތައް ހިއްސާ ކުރާކަށެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑަށް އެދުވަހު ލިބުނު މެސެޖެއް ރައްދުކޮށްދެއްވުން. މި މެސެޖް ރައްދުކުރުމުގެ ކުރިން އަޅުގަނޑު ބެކްގްރައުންޑް ވަރަށް ކުރުކޮށް ކިޔާލަދޭނަން. އިނގޭތޯ؟ އެދުވަހު ހެނދުނު ފަތިހު ގާތްގަނޑަކަށް 4:30 އެހާކަން ހާއިރު އަޅުގަނޑު ގޭގަ ނިދާފަ އޮއްވާ ހޭލެވުނީ ބަޑިޖަހާ އަޑަށް. ހަމަ ހޭލެވުމާ އެކީގަ އޮޓޮމެޓިކް ބާސްޓުގަ އެތައް ބައިވަރު ބަޑިޔަކުން ބަޑިޖަހާތީ އެއީ ހަނގުރާމައެއް ކުރެވެނީކަން އަޅުގަނޑަށް ހަމަ ވަގުތުން މި ސިކުނޑިއަށް ރެޖިސްޓާ ކުރެވުނު، އެ ކުރެވުންދަނީ ބަޑި ބޭނުންކޮށްގެން ބަޔަކު ހަނގުރާމަ ކުރަނީކަން. ދެން ތެދުވެގެން މި ވާއެއްޗެއް ބަލާލަން ބޭރަށް ނިކުންނަން ދިޔައީ. ދިޔަ މަގުމަތީގަ އަޅުގަނޑުގެ ބައްޕަ، މާބަނޑޭރި އިބްރާހިމް މަނިކު، މަރުޙޫމް މާބަނޑޭރި އިބްރާހިމް މަނިކު ފެންޑާމަތިން އަޅުގަނޑު ބައްޕަޔާ ދިމާވި. ދިމާވެ ބައްޕަ އަޅުގަނޑު ކައިރީ ކިހިނެއްހޭ މި ވަނީ؟ އަޅުގަނޑު ނަންގަތީން އަޅުގަނޑަށް ހީވަނީ ސިފައިންގޭގަ ތަޅައިގަނެގެން އުޅެނީ ކަމަށޭ. ދެން އަޅުގަނޑުމެން ގެޔަކީ ރައްޔިތުން މަޖިލީސްގެ އިރުމަތީ ފަރާތަށް، ސިއްކަ ގޯޅި ކަންމައްޗަށް ވާގޮތަށް، ގުލޭ ނުވަރަ މަގު ކަންމައްޗަށް ވާގޮތަށް ހުންނަ ގެއެއް. ދެން އަޅުގަނޑު ސިއްކަ ގޯޅި ކަންމައްޗަށް ނިކުމެގެން ދުވެފަ ދިޔައީ، ގޮސް އެތާ ކަންމަތީގަ މަޑުކުރީ. އޭރުގަ އެތާ ހުންނައިރުގަ ފެންނާނެ މުންނާރު ކައިރީގަ އޭރުގަ މީހަކު ވެއްޓިފަ އޮތް. އަދި ބައިސްކަލެއްވެސް އޮތް، ބައިސްކަލުގެ ބައްތި އޮތީ ދިއްލިފަ. ދެން އޭނާގެ ހަރަކާތެއް އެކަހަލަ އެއްވެސް އެއްޗެއް ފެންނަ ވަރެއް ނޫން ދުރުވީމަކާއި. އަޅުގަނޑު އެތާ ހުއްޓާ ވަރަށް ވަރުގަދަ ބްލާސްޓަކާ އެކީގަ ސިފައިންގެޔާ ދިމާލުން އަލިފާންގަނޑެއް އަރައިގެން ދިޔަ ތަން ދެކުނީ. އެވަގުތު އެއީ ކީއްވީ ކަމެއް ނޭނގެ. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑަށް އެނގުނު އެ އަލިފާންގަނޑަކީ އަދި އެ ބްލާސްޓަކީ އެއީ ސިފައިންގެ ކަން ގޮއްވާލި ބްލާސްޓާ އަލިފާންގަނޑުކަން. އަޅުގަނޑު އެތާ ހުރެފަ އެއްވެސް މީހަކު އެއްވެސް ދިމާލަކުން ފެންނާކަށެއް ވެސް ނެތް. ވަރަށް ހަމަހިމޭންކޮށް އަނެއްހެން މަގުތައް އޮތީ، އެއްވެސް މީހަކު ނެތް. އަޅުގަނޑު ޖެހިލީ ތަންކޮޅެއް ހުޅަނގަށް. އެއީ ހުޅަނގުގަ އިންނަ ގޯޅި. އެ ގޯޅިއަކީ އެއީ ހަކުރާ ގޯޅި. މިހާރު އެ ގޯޅި ވަނީ ރައްޔިތުން މަޖިލިސްގެ ތެރެއަށް ލެވިފަ. އެ ގޯޅި ކަންމައްޗަށް އަޅުގަނޑު ދިޔައީ. ގޮސް އެތާނގަ އަޅުގަނޑު ހުރި. ހުއްޓާ އެތަނަށް ބައިސްކަލެއްގަ ދުރުވަނީ ސިފައިންގެ ޑިއުޓީގަ އުޅުއްވި، ޒޯން ޑިއުޓީގަ އުޅުއްވި ބޭކަލެއް، އަޙްމަދު މުޙައްމަދު އޭނަ ކިޔަނީ، އަޅުގަނޑުގެ ރައްޓެއްސެއް. އޭރަކު ރައްޓެއްސެއް ނޫން. އެހެންނަމަވެސް މިހާރު ރައްޓެއްސެއް. އަޙްމަދު މުޙައްމަދު އެތަނަށް ބައިސްކަލުގަ ދުރުވެ އެތާ ހަމަ އަނެއް ކަންމަތީގަ މަޑުކޮށްލާފަ، އޭނަ އަތްޕުޅުގަ އޮތް ޓޯކީ ހުޅުވާލި. ޓޯކީ ހުޅުވާލާފަ، ސިފައިންގެއަށް ގުޅީ. ގުޅީމަ ސިފައިންގެއިން ބުނާ އަޑު އިވެނީ އަޅުގަނޑު ހުރީ އަޑު އިވޭ ހިސާބަކު، ވަރަށް ކައިރީގަ އަޅުގަނޑު ވެސް ހުރީ. ސިފައިންގެއިން ބުނަނީ ބޭރު ބަޔެކޭ ހަމަލަދީގެން އުޅެނީ، އެމީހުން ތިބި ތަންތަން ބަލާފަ، ތިމަންނަމެންނަށް އެމީހުންގެ މައުލޫމާތު އަންގަދޭށޭ. ބުނީމަ އަހުމަދު ޓޯކީ ނިވާލާފަ އަޅުގަނޑު ކައިރީގަ ބުނީ ތިމަންނަ އަތުގަ ހަތިޔާރެއް ނެތި އެތަނަށް ކިހިނެއްހޭ ދާނީ، އެތާ ނުދެވޭނެ. އެހެންނަމަވެސް ބޭރު ބަޔެކޭ، އަޅުގަނޑު އެތަނަށް ދިޔައީ ސިފައިންގެ ތެރޭގަ ތަޅަނީ ކަމަށް ހީކޮށް. އެހެންނަމަވެސް ބޭރު ބަޔެކޭ ބުނީމަ އަޅުގަނޑު ގައިން ހަމަ ހީބިހި ނަގައިގެން ދިޔައީ. އޭތި ގަބޫލެއް ނުކުރެވުނު. އަޅުގަނޑު ނަންގަތީ ބޭރު ބައެއް ކަމަށް ވެއްޖިއްޔާމު މާލެ ތެރޭގަ އެމީހުންނަށް އުޅޭކަށެއް ނޭނގޭނެ. އަޅުގަނޑުމެންނަށް ފާރުމަތިން އެއްގެއިން އަނެއްގޭ ތެރެއިން ވެސް އުޅެން އިނގޭނެ. އިނގިވަޑައިގަންނަވާނެ އޭރު މާލެ މީ ގޮތަކަށެއް ނޫން އިންނަނީކީ. ހަމަ އެއްގޭ ފާރުމަތިން އަނެއްގެއިން ގޮސް އެއް މަގުން އަނެއް މަގަށް ވެސް ފާރުތައް މަތިން ދެވޭނެ. އެގޮތަށް އޮންނަނީ. އަޅުގަނޑު ބުނީ މަޑުކޮށްލާށޭ، އަޅުގަނޑު މި އަންނަނީ، އަޅުގަނޑު ސައިކަލް ހިފައިގެން. ބުނެފަ ދުވެފަ ކަނދިލި ގޯޅި ތެރެއިން ދުވެފަ އަޅުގަނޑު ގޮސް ގެޔަށް ވަނީ. ގެޔަށް ވަނީއިރު ގޭގަ ބައްޕަޔާ ދައްތަމެންނާ ހުރިހާ އެންމެން ހޭލާ އުޅޭ. އަޅުގަނޑު ޓެނިހެއް ހޯދައިގެން ޓެނިހަށް އެރި ވަގުތު އަޅުގަނޑު ބައްޕަ ކައިރީގަ ނަންގަތީ ބައްޕާއޭ މި ބޭރު ބަޔެކޭ ހަމަލަ ދީގެން އުޅެނީ، ސިފައިންގެ މީހުން އެމީހުންގެ މައުލޫމާތު އޮޅުން ފިލުވަދޭން ބުނެގެން ސިފައިންގެ މީހަކާ އެކީގަ އަޅުގަނޑު މިދަނީ އެތަނަށް. އަޅުގަނޑު އެ ދުއްވާ ސައިކަލެއް ހުންނާނެ އޭރުގަ މި ފެންޑާ މަތީގަ ބަހައްޓާފަ. އަޅުގަނޑު ސައިކަލު ހިފައިގެން ގޭ ނިކުންނަން ހަމަ ދިމާކޮށްލިތަނާ އަޅުގަނޑުގެ އެއްބަނޑުއެއްބަފާ ދައްތަ މި މާބަނޑޭރިގޭ ރަހުމަތު އިބްރާހިމް ވަރަށް ވަރުގަދަކޮށް ހުންނާނެ. އަޅުގަނޑަށްވުރެ ވަރުގަދަވާނެ. ސައިކަލު ފަހަތުގައި ހިފަހައްޓާފަ ބުނެވި ލާހިކެއް ނޫނޭ ދާކަށެއް. ލާހިކެއް ނޫނޭ އެތަނަށް ދާކަށެއް. ސައިކަލުގެ ހިފަހައްޓާ އަޅުގަނޑު ސައިކަލު ނެރެން އުޅެ އުޅެ އެއްގޮތަކަށް ވެސް ނެރެވޭ ގޮތެއް ނުވި. ދައްތަ އަޅުގަނޑަށްވުރެ ވަރުގަދަވީ. ދެން މި ބައްޕަ ކައިރީގަ ރަހުމަތު ބުނެފި މި ހެޔޮނުވާނެ ބައްޕާއޭ އޭނަ އެތަނަށް ދިޔަ ނުދޭށޭ. ބުނީމަ އަޅުގަނޑު ބައްޕަޔާ ދިމާއަށް ބަލާލި. ބަލާލީމަ ބައްޕަ އަޅުގަނޑާ ދިމާލަށް ހީލާފަ ނިއްކުރިންނާ ބޮލުން އިޝާރާތްކޮށްލީ ދާށޭ. އަނގަޔަކުން ނުބުނެ އިޝާރާތްކޮށްލީ ދާށޭ. ދެން ދައްތަ ދޫކޮށްލި. ދޫކޮށްލީމަ އަޅުގަނޑު ދިޔައީ، ދިޔަ ގޮސް ދެން އެ ދުވަހު ކުރެވުނު މަސައްކަތްތަކެއް ކޮށް އެ ހުރިހާ ކަމެއް އެ ވީ. އަޅުގަނޑަށް ބައްޕަ އެ ކުރެއްވި ނޮން ވާބަލް އިޝާރާތް، އެ އިޝާރާތް އަންޑަސްޓޭންޑް ވާން، އެ މެސެޖް ފަހުމް ވާން ނެގި ޑިކޭޑެއްހާ ދުވަސް. އަޅުގަނޑަށް އެ މެސެޖް ވިސްނުނީ، ބައްޕަ އެވަގުތު އަޅުގަނޑު ކައިރީގަ ބުނީ، އަޅުގަނޑުގެ ފުރާނަޔަށްވުރެ ގައުމު މުހިންމު. ދިވެހިރާއްޖެ މިނިވަން މުސްތަގިއްލު އިސްލާމީ ދައުލަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިއަދު ވާސިލުވެފަ މިވަނީ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި މި މަތިވެރި ނިޢުމަތް ދިފާޢުކުރުމަށް، ޖިހާދުކުރުމަށް ފަސްނުޖެހޭ ބަޔަކަށް ވާތީ. ވީމާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުގެ އަމިއްލަ ދަރިންނަށާ ދިވެހިރާއްޖޭގެ ހުރިހާ ޒުވާނުންނަށް އިލްތިމާސް ކުރަން، އަދި ހުރިހާ ޒުވާނުންނަށް ގޮވާލަން، ދިވެހި ގައުމުގެ އިސްތިގްލާލުގެ ދިފާޢުގަ ތިޔަ ކުދިންގެ ފުރާނައިން ގުރުބާންވާން ކެރޭ ފިސާރި ދިވެހި ދަރިންތަކެއް ގޮތުގަ ދެމިތިބުމަށް. އެދުވަހު ބައެއްގެ ފުރާނަ ސަލާމަތްކުރަން އަޅުގަނޑަށް އެހީތެރި ވެވުނު ނަމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑަށް ކޮށްދެވުނު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ގައުމަށް ޚިދުމަތްކުރަން ކޮންމެ ބޭފުޅަކު ސިފައިންގެ ޔުނީފޯމް ލާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންނަށް ދެންމެގަ އަޑުއިވިގެން އުސްތާޛުގެ ވާހަކަފުޅުން އެދިޔައީ އެ ހަގީގަތް. އަޅުގަނޑުމެންގެ މިތަނުގަ ތިއްބެވި ކޮންމެ ބޭފުޅަކީ ވެސް މަންމައެއް ނުވަތަ ބައްޕައެއް. އަޅުގަނޑުމެންގެ ގައުމުގެ މާޒީއަށް ބަލާއިރު ފެންނަން އޮތީ ގައުމަށް އެކި ދިމަދިމާލުން އެކި ސިފަސިފާގަ ބޮޑެތި ހަމަލާތައް އައިސް އަޅުގަނޑުމެންނަށް ބައްދަލު ކުރިތަން. ހަމަ އެ ހަމަލާތައް ދިފާޢުކޮށް، މި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ބަޠަލުން ކުރެއްވި ވާހަކަ، މި ޖިހާދުގެ ވާހަކަތައް އެއޮތީ އަޅުގަނޑުމެންގެ ތާރީޚުން ވަރަށް ސާފުކޮށް ފެންނަ. މިއަދު އަޅުގަނޑަށް ޔަގީން ކުރެވޭ ގޮތުގަ މިތާ މިތިއްބެވި ކޮންމެ ބޭފުޅަކީ ނޮވެމްބަރު 3ގެ ހާދިސާ ހިނގިއިރުގަ މި ދުނިޔޭގަ ތިބި ބޭފުޅުން. އަޅުގަނޑު ކުށްކަމުގަ ވާނަމަ މާފަށް އެދެން، އެއްވަރަށް ޒުވާން ބޭފުޅަކު އިންކަމަށް ވާނަމަ. އެހެންނަމަވެސް އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ދަންނަވަން ބޭނުންވަނީ މި ހާދިސާއަކީ އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ދިމާވި ހާދިސާއެކޭ. ދެންމެގެ މުސްތާގެ ވާހަކާގަ ވިދާޅުވި، އަލިފާން ބޯޅައެއް ސިފައިންގެ ކަންމަތިން ފޫ އަޅުވާލި ހާދިސާ ހިނގި ވަގުތު އަރައިގެން ދިޔަ މަންޒަރު މުސްތާގަ ފެނިވަޑައިގަންނަވި ވާހަކަ. މިރޭ އަޅުގަނޑުމެން ދެން ތިބޭފުޅުންނަށް ހިއްސާކޮށްދޭނީ މިދެންނެވި ހަމަލާ ދިން ވަގުތު އެ ތަނާ އެންމެ ކައިރީގަ ސިފައިންގެ މައި މަރުކަޒުގަ ހުންނެވި ބޭފުޅެއްގެ ތަޖުރިބާ. އާދެ، އެ ބޭފުޅަކީ މުޙައްމަދު ނާޒިމް. މުޙައްމަދު ނާޒިމަކީ ނޮވެމްބަރު 3ގެ ހަމަލާ ކުރިމަތި ވަގުތު ސިފައިންގެ މައި މަރުކަޒު ތެރޭގަ ހުންނެވި ބޭފުޅެއް. އެރޭގެ ދަންވަރުގެ ޑިއުޓީ ނިންމާފަ ހެނދުނު ސައި ބޮއެގެން ނިދަންވެގެން ކެރަމް ކުޅެންވެގެން ސިފައިންގެ މައި މަރުކަޒު ތެރޭގަ އިންނަވަނިކޮށް މި އަޑު އިވެނީ ބަޑި ޖަހަން ފެށި އަޑު. ދެން އަވަސްވެގަތީ އެކަމަށް ކުރިމަތިލައްވަން. އަޅުގަނޑު މިހާރު މި ވާހަކަ ދައްކާލަނީ ނާޒިމަށް، ނާޒިމްގެ ތަޖުރިބާ ހިއްސާކޮށްލަން. ޔަގީނުން ވެސް ނާޒިމްގެ ތަޖުރިބާއަކީ އަޅުގަނޑުމެން މިއަދު ހަމަ އަޑުއަހާލަން ކޮންމެހެން ވެސް ޖެހޭނެ ތަޖުރިބާއެއްކަން ޔަގީން. އަޅުގަނޑު ނާޒިމާ ވާހަކަ ދައްކާލާނަން. ހިއްސާކޮށްދެއްވާނެ. އެދުވަހު ވަރަށް ބިރުވެރި ދުވަހެއް ގޮތަށް ސިފަ ކުރެވެނީ. އެހެންނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކުރީ ހަމަ ގައުމުގެ ދިފާއުގަ. އަޅުގަނޑުމެންގެ ޝީލްޑަކީ އެއީ. އަޅުގަނޑުމެންނަށް މެޑެލްއަށްވުރެ މުހިންމުވާނެ އަޅުގަނޑުމެން ގައުމު. އެގޮތަށް މަސައްކަތް ކުރީ. ވަރަށް ބިރުވެރި ދުވަހެއް. ދެން މާ ގިނަ ވާހަކަ މިކަހަލަ ދަނޑިވަޅެއްގަ އަޅުގަނޑަކަށް ނުއެއް ދެއްކޭނެ، ވަރަށް ދިގުވާނެ ވާހަކަ. އެހެންނަމަވެސް ވަރަށް ބިރުވެރި ހަމަ ހާދިސާއެއް. އަޅުގަނޑު ވަރަށް ކާރީގަ ހުރި، ހަމަ ބާގަނޑު ކާރީގަ އަޅުގަނޑު. އަޅުގަނޑު ހިތަށް އަރާ މިވަރުގެ ހާދިސާއެއް މި ހިނގާ ދިޔައިރުގަ މި މަންޒަރު ހަމަ އެންމެ ކައިރިން ދުށްއިރުގަ ދިވެހި ގައުމުގެ އެންމެހާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމުގެ ވާޖިބު ކޮނޑުގަ އެޅިގެން މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އެކަން އަދާކުރުމުގެ އިހުސާސް މިއަދު ކިހާވަރަކަށް ކުރެވޭތޯ؟ ވަރަށް އުފާވޭ މިއަދު. އެކަމަކު ވާގޮތަކީ މިހާރު ބައެއް މީހުން ދެކޭ ގޮތުގަ ސިފައިންގެ އަނެއް އެއަށްވުރެ މަތިން އަދި އެމީހުން އެކްސެޕްޓް ކުރަނީ ކަންތައްތައް ނިމެން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް އޭރުގަ ތިބި މީހުންގެ ޓްރޭނިންގ، މީހުންގެ މަދުކަން ވަރަށް ބޮޑަށް އެވަގުތު ނިކަމެތިކަން ފާހަގަކުރަން. އެހެންނަމަވެސް އެމީހުން އެ ކުރި ހިތްވަރަކީ ހަމަ އާދައިގެ ހިތްވަރެއް ނޫން، ފުދޭވަރެއްގެ ވަރުގަދަ ހިތްވަރެއް. އަނެއް ހުރިހާ އެންމެން މި ގައުމު ފަސްގަނޑުން ބޭރުކޮށްލެވުނީ ހަމަ ދިވެހި ސިފައިންގެ ހިތްވަރު. ނާޒިމްގެ ވާހަކައިން އަޅުގަނޑުމެން މި ދޭހަވަނީ، ބޭރު އަވަށްޓެރި ގައުމެއްގެ އެހީތެރިކަމަކުން ނޫނޭ، އެހެންނޫންތޯ މިނިވަން ދުވަހުގެ އަޅުގަނޑު، މާފު ކުރައްވާތޯ، އަޅުގަނޑުމެންގެ މި ނަސްރުގެ ދުވަހުގެ ނަސްރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔައީ. ޝައްކެއް ވެސް ނެތް އިނގޭތޯ. އެމީހުން އައި އެ ބުނި ޒުބޭރު އަޙްމަދު ވިދާޅުވި ދެ ބޯޓަކީ އެއް ބޯޓު ގާތްގަނޑަކަށް 9 ގަޑި ބައި 10 ޖަހާކަން ހަރު ފުރައިގެން ހިނގައްޖެ. އެ މާ ކުރިން. އަދި ދެން އޭގެ ފަހުން އެ ދިޔައީ މި ވަސަންތީ ގުރޫޕްގެ މީހުން ވާނުވާ ނޭނގިގެން މަގުމަތީގަ އުޅުނު ބައެއް. އެމީހުން ފުރައިގެން ދިޔަ ހަވީރު ވަގުތެއްގަ. ދެން އެ ހަމަލާ ބަދަލު ކުރަން ކަމަށް އެ ވިދާޅުވަނީ ހުޅުމާލޭގެ ބޭރު ފަޅިން. އޭރުގަ މާލޭގެ ފަސްގަނޑަކު ނުހުންނާނެ އެއްވެސް ތަމަޅަ މީހެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި އެ ދުވަހުގެ މި ބިރުވެރި ހާދިސާގަ ސިފައިންގެ ތެރޭގެ މަންޒަރުތައް އެންމެ ގާތުން ފެނިވަޑައިގެންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަދި އެ ހާދިސާތައް މި ފެށިގެން އައިއިރުގަވެސް އޭގެ ތެރޭގަ ހުންނެވި ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ނާޒިމް ސިފަކުރެވިގެން މި ދަނީ. ކިހިނެއްތޯ އެ ދުވަހުގަ ލިބެން ހުރި ވަސީލަތްތަކާ އެއްކޮށް ދިވެހި ގައުމުގެ މިނިވަންކަން ދިފާއުކުރުމުގަ ދިވެހި ސިފައިން ކުރި މަސައްކަތްތަކާ ދޭތެރޭގަ މިއަދު ކީކޭތޯ ދަންނަވާލަން ބޭނުންފުޅުވަނީ؟ ހަމަ ފަށްފަށުން ޝުކުރުވެރިވަން. ހުރިހާ ބޭފުޅުން ވަރަށް ވަރުގަދަ މަސައްކަތް ކުރެއްވި ހަމަ ވިދާޅުވަން. ނާޒިމް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން މިއަދު މި ނަސްރުގެ ދުވަހުގެ ވާހަކަ ދައްކަމުން ދާއިރު، ނަސްރުގެ ދުވަހުގެ ބަޠަލުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް މިއަދު މި އަޑު އިވޭ ވާހަކަތަކާ އެހެން ބޭބޭފުޅުންގެ ތަޖުރިބާތައް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް މި ޔަގީންވާ އެއްޗަކީ، އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަމަށްޓަކާ މަސައްކަތް ކުރާ ކޮންމެ ބޭފުޅަކު އެ ހާދިސާގެ ތެރޭގަ ޝަހީދުވެގެން ދާކަށް ނުޖެހޭ. ޝަހީދު ނުވިކަމުގަ ވިޔަސް، އެދުވަހު އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ބޭފުޅުން އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިއްބެ. އެއިން ކޮންމެ ބޭފުޅެއްގެ ގައުމީ މަސައްކަތުގެ އަގު އަޅުގަނޑުމެން މިއަދު ވަޒަން ކުރަން ޖެހޭ. އެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ޝުކުރު އަދާ ކުރަން ޖެހޭ. އެއީ އަޅުގަނޑުމެން އެ ބޭފުޅުންނަށްޓަކާ ދަރާފަ އޮތް ދަރަންޏެއްކަން ޔަގީން. ދެން ވާހަކަ ދައްކަވާނީ ނޮވެމްބަރު 3ގެ ހާދިސާގަ އާއްމު ރައްޔިތުންގެ ތެރެއިން ޝަހީދުވެގެން ދިޔަ ބޭފުޅެއްގެ އާއިލާގެ ބޭފުޅެއް. އެދުވަހު ޝަހީދު އަޙްމަދު ރަޝީދަށް ދެވުނު ހަމަލާގަ އަޙްމަދު ރަޝީދު މި ދުނިޔެއާ ދޫކުރި އިރުގަ އެބޭފުޅާގެ 3 މަސް ނުވާ ތުއްތު ދަރިއަކު ވެސް ދުނިޔޭގަ އެބަހުރި. މިއަދު އޭނަ ފާހަގަކުރަމުން ގެންދަނީ އޭނަގެ 33 ވަނަ އުފަންދުވަސް. އެއާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަމުން ގެންދަނީ އަޅުގަނޑުމެން ގައުމުގެ 33 ވަނަ ނަޞްރުގެ ދުވަސް. ދެން ވާހަކަ ދައްކަވާނީ އަޙްމަދު ފިރްޝާން، ޝަހީދު އަޙްމަދު ރަޝީދަށް ބޮޑުބޭބެ ވިދާޅުވާ ބޭފުޅެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވި އެންމެހާ ބޭފުޅުންނަށް އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ހިތާމަވެރި ދުވަހެއްގެ ވާހަކަ، ވަރަށް ބިރުވެރި ދުވަހެއްގެ ވާހަކަ، ވަރަށް ނުރައްކާތެރި ދުވަހެއްގެ ވާހަކަ. އަޅުގަނޑުގެ ބޮޑުބޭބެ ސައިކަލަކަށް އަރައިގެން، އަޅުގަނޑު ބައްޕަޔާ އެއްކޮށް ސައިކަލަކަށް އަރައިގެން ކޮންމެސް ތަނަކަށް ދަނިކޮށް، ބޮޑުބޭބެ ގަޔަށް ބަޑިޖަހާ ޝަހީދުކޮށްލާ ވައްޓާލި. އޭރުގަ އަޅުގަނޑު ބޮޑުބޭބެގެ ހަމައެކަނި ހުރި އެންމެ ދަރިއެއް، އެންމެ ކުއްޖެއް، އެ ކުއްޖާގެ އުމުރަކީ އޭރުގަ 2 މަސް. ވަރަށް ދެރަވެ އަސްލު ވަރަށް އުނދަގޫ މި ވާހަކަ ދައްކަން މިތާގަ. އެކަމް އަޅުގަނޑު ބަލާނަން ކުރިއަށް ގެންދެވޭތޯ. ކޮންމެއަކަސް މިކަމެއް ހިނގާދިޔައިރު އަޅުގަނޑުގެ އުމުރަކީ 9 އަހަރު. ހަގީގަތުގަ ވާންނުވާއެއް ނޭނގެ، ބަޑިތަކެއް ޖަހާ އަޑު އިވެނީ. ދެން އެތަން މިތަނުން އެއްޗިހި ގޮއްވާ އަޑު އިވެނީ. އަޅުގަނޑަށް އޭތި އެދުވަހު އިހުސާސް ކުރެވުނީ މީ ފިލުމެއްގެ މަންޒަރެއް ކުރިއަށް ދަނީއޭ. ނޫނިޔާމު އެކަހަލަ ކޮންމެސް ކަމެކޭ ހިނގަނީ. ދެން ވަރަށް މަޖާ ކަމަކަށް އަޅުގަނޑަށްވި. ދެން އަޅުގަނޑު ބެލިން އެ މަންޒަރު ބެލޭނެ ގޮތެއް ހޯދޭތޯ. ދެން އަޅުގަނޑުގެ ބެލެނިވެރިންނާ މި މަންމަޔާ މި މީސްމީހުން އަޅުގަނޑުމެން ކޮޓަރިތަކަށްލާ ތަޅުލައިގެން ތިބި. އެހެންނަމަވެސް އަޅުގަނޑު ކުޑަދޮރުން ފުންމާލައިގެން ގޮސް ފުރާޅުމައްޗަށް އަރާ ބެލިން މި ކިހިނެއްތޯ މި ވަނީ. އަޅުގަނޑަކީ ވަރަށް އެކްޓިވްކޮށް ހަލަނިކޮށް އުޅުނު ކުއްޖެއް އޭރުގަ. އެހެން އަޅުގަނޑު ފުރާޅުމައްޗަށް އެރޭނެ. އަރާ މި ބެލިއިރު އަޅުގަނޑަށް ފެންނަނީ ގޮޅި ޖަހާފަހުރި، ގޮޅިތަކެއް ޖަހާފަހުރި ގަމީހެއްލާން ހުރި ބަޔަކު ބަޑިތަކެއް ހިފައިގެން ދުވަނިކޮށް. ދެން އަނެއްކާވެސް އޭތި ބޮޑަށް ފީލްވީ އާ، މި ހަމަ ފިލުމެއްގެ މަންޒަރެކޭ. މި މަންޒަރު ޖެހޭނެ ކޮންމެހެނެއް ހަދާސް ބަލަން. އޭރު އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ދެއްތޯ މި ކިހިނެއްކަން މި ވަނީކީ. އަޅުގަނޑުމެން ވަރަށް ކުޑަ. އަޅުގަނޑުމެންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ ކިހިނެއް. އެކަމު މިހާރު އަޅުގަނޑުމެން ބޮޑެތިވެގެން އައިސް މި ވާނުވާ އެނގެން ފެށީމަ އަސްލު މީގެ ބިރުވެރިކަމާ، މީގެ ހުރި ނުރައްކާތެރިކަމާ، މީގެ ހުރި އަނެއް ބޮޑުކަން މި އިހުސާސް ކުރެވެނީ. އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ މިކަހަލަ މި ކަންތައްތައް މި ހިނގާ މިދަނީ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ދަރިން، ދިވެހިންގެ ބައެއްގެ ސަބަބުން. ކޮންމެ ކަމެއްވެސް ރާއްޖޭގެ ތާރީހުގަ މިކަން ހިނގާ މިދިޔައީ އަޅުގަނޑުމެން ހަމަ ދިވެހިންގެ ސަބަބުން. އަޅުގަނޑު މި ވާހަކަ މި ހިސާބަށް ގެނައިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެހެން މައުޟޫއެއްވެސް އެބަ. އެދުވަސް އެއީ ބިރުވެރި ދުވަހެއް، އެދުވަސް އެއީ ނުރައްކާތެރި ދުވަހެއް. އެކަމު އަޅުގަނޑު މި ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ، ދެން އަޅުގަނޑުމެން ކުރިމަތީ އޮތީ މިއަށްވުރެ މާ ނުރައްކާތެރި، މާ ބިރުވެރި ދުވަހެކޭ. ދުވަސްތަކެއް އެބަ އާދޭ އަޅުގަނޑުމެންނާ ހަމަޔަށް. އަޅުގަނޑުމެން ރާއްޖޭގެ، އަޅުގަނޑުމެން ދިވެހިންގެ ސަބަބުން، އަޅުގަނޑުމެންގެ ތެރޭގެ ބައެއްގެ ސަބަބުން، އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަން ގެއްލެމުން މިއޮތް ދަނީ. ގޮސް ނިމިއްޖެ. އަޅުގަނޑުމެންގެ ފަޅުތައް ބައެއްގެ، ބޭރު ބައެއްގެ އަތްދަށުގަ، ބޭރު ބައެއްގެ ސިފައިންގެ އަތްދަށުގަ، ބޭރު ގައުމެއްގެ، ބާރުގަދަ ގައުމެއްގެ އަތްދަށުގަ، އަޅުގަނޑުމެންގެ ބައެއް އެއާޕޯޓްތައް ބާރުގަދަ ގައުމެއްގެ އަތްދަށުގަ، އަޅުގަނޑުމެންގެ މުހިއްމު ބިންތަކެއް، އަޅުގަނޑުމެންގެ މުހިއްމު ސަރަހައްދުތަކެއް ބޭރު ގައުމުތަކެއްގެ އަތްދަށުގަ މިތިބީ. ކޮންބައެއްގެ ސަބަބުން؟ އަޅުގަނޑުމެންގެ ސަބަބުން. ހަމަ އަޅުގަނޑުމެން ދިވެހިންގެ ސަބަބުން. އަޅުގަނޑުމެންގެ ތެރެއިން މި ސިޔާސީ މައިދާނަށް ސިޔާސީ ޕާޓީތައް ހަދައިގެން، ސިޔާސީ އެކި އެކި މޮޅެތި ވާހަކަ ދައްކައިގެން، އަޅުގަނޑުމެން ނިކަމެތި ރައްޔިތުންގެ ބޮލަށް ޗިޕު ޖަހައިގެން، ވެރިކަމާ މަގާމްތަކަށް އައިސް ތިބި މީހުންގެ އިހުމާލުން މިހާރު އަޅުގަނޑުމެން ގައުމު މި ބުނާ ނުރައްކާތެރި ދަނޑިވަޅަށް ވެއްޓެމުން މި ދަނީ. އަޅުގަނޑު ދަންނަވަން މި އުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެން އެބަޖެހޭ މިކަމާ ދެކޮޅަށް ތެދުވެ ކުރެވެން ހުރި މަސައްކަތެއް ކުރަން. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންގެ ދަރިންގެ ޖީލަށް ނޫނީ އެ ކުދިންގެ މުސްތަގުބަލަށްޓަކާ މި ގައުމު ސަލާމަތް ކުރެވޭނީ ހަމައެކަނި ބަޔަކީ އަޅުގަނޑުމެންނޭ. އަޅުގަނޑުމެން އެކަން ސަލާމަތް ނުކޮށްފި ނަމަ، މިކަންކަން މި އެކުދިންނާ ހަމަޔަށް ވާސިލު ނުކުރެވިއްޖެ ނަމަ، އެކުދިން އުޅޭނީ ވަރަށް ނިކަމެތި ބިކަ ހާލުގަ. އެކުދިން އުޅޭނީ ބައެއްގެ އަޅުވެތިކަމުގެ ދަށުގަ. އުތުރު ތިލަފަޅު ވިއްކާލާފި. ހަނިމާދޫ އެއާޕޯޓް ހަނިމާދޫ ދީފި، އައްޑުއަތޮޅުން ކޮންމެސް ބިމެއް ދީފި، އަޅުގަނޑުމެން ރައްޔިތުންނަށް، އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން، ނިކަމެތި ރައްޔިތުންނަށް ގޯތި ގެދޮރު ކަނޑާފަ ދޭން އޮތް ބިން، 33,000 އަކަފޫޓުގެ ބިން އިންޑިއާގެ އެމްބަސީ އަޅަން ދީފި. މީ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 30-40 ހާސް އާއިލާ ދިރިއުޅެވޭނެ ޖާގަ އޮތް ތަނެއްގެ ވާހަކަ މި ދެއްކީ. ހަމަ އެއްވެސް ފިކުރެއް ހިޔާލެއް ނެތި މި ބޭފުޅުންގެ އަމިއްލަ އެދުމާ، މި ބޭފުޅުންގެ އަމިއްލަ ޖީބު ބޮޑުކުރުމަށްޓަކާ މި ގައުމުގެ ތަންތަން ވިއްކާ ކުދިކޮށް ހުސްކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ދަންނަން އުޅޭ ވާހަކަޔަކީ، މި މަންޒަރު އަޅުގަނޑުމެން ބަލަން ތިބޭނީތޯ، ނޫނީ މިއަށް އަޅުގަނޑުމެން ތެދުވަންވީތޯ، ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދަންވީ؟ އަޅުގަނޑުމެން ތިބޭނީތޯ؟ ތެދުވަންވީ ދެއްތޯ؟ އެގޮތަށް ތެދުވަން ތިބޭފުޅުން ހުރި ކަމަށް ވަންޏާ އަޅުގަނޑުވެސް ހުންނާނަން ތިބޭފުޅުންނާ އެއްކޮށް. ތިބޭފުޅުންގެ ކުރީގަ އަޅުގަނޑު ހުންނާނަން. މި ކުރިންވެސް އަޅުގަނޑުމެން މި ގައުމު ދިފާއު ކުރުމަށްޓަކާ މި ގައުމަށް އައި އެކި އެކި ކަންކަމުގެ އެކި އެކި ނުރައްކަލުގަސް ހަމަ ތިބޭފުޅުންނާ އެއްކޮށް އަޅުގަނޑު ނިކުތިން ދެއްތޯ؟ ދެންވެސް އަޅުގަނޑު ހުންނާނަން. އަޅުގަނޑުމެން މިއަދު މި ނަޝްރުގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، ނޫނީ 3 ނޮވެމްބަރު ފާހަގަކުރަމުންދާއިރު، ދެން އަޅުގަނޑުމެންގެ ދަރިން ފާހަގަކުރަން އޮތީ އެ ކުދިންގެ މިނިވަންކަން ހޯދަން މަސައްކަތްކުރާނެ ދުވަހެއް. އަޅުގަނޑުމެން މި ޖީލު، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން އެބަ ޖެހޭ މި ގައުމު ސަލާމަތް ކުރަން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ، އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތުގަ، އަޅުގަނޑު އެންމެ އެދެވޭ ގޮތުގަ އަޅުގަނޑު ބުނަން ބޭނުންވާ ވާހަކަޔަކީ، ތިބޭފުޅުންނަށޭ މި ގައުމު ސަލާމަތް ކުރެވޭނީ. މިހާރު ސިޔާސީ ޕާޓީތައް ހަދާގެން މިތިބި އެބަޔަކާ މިބަޔަކާ މިވެނި ބަޔަކާ އެވާހަކަ ދައްކާނެކަށް ނެތް. އެމީހުންނަށް ކަންނުވާނެ. އެމީހުންގެ ހަމައެކަނި އެމީހުންގެ އެދުމަކީ، އެމީހުންގެ ޖީބު ފުރުން، އެމީހުންގެ އަމިއްލަ އެދުން ބޮޑުކުރުން، އެމީހުންގެ ބިންތައް، އެމީހުންގެ ބޭންކުތަކުގެ އެކައުންޓްތައް ބޮޑުކުރުން، އެއީ އެމީހުންގެ މަގްސަދަކީ. އެކަމު އަޅުގަނޑަށް އިނގޭ ތިޔަ ތިއްބެވި ނިކަމެތި ރައްޔިތުން ބޭނުންވަނީ އެއެއް ނޫންކަން. ތިބޭފުޅުން ބޭނުންވާނީ މި ގައުމު ސަލާމަތްކޮށް، މި ގައުމު އަޅުގަނޑުމެންގެ ދަރިންނަށް ވާސިލުކޮށްދޭން. ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިއަދު ނަޞްރުގެ ދުވަސް ފާހަގަކުރަމުން ދާއިރު އަޅުގަނޑުމެން ސަމާލުކަން ދޭންވީ ވަރަށް މުހިއްމު ބައެއް ކަންތައްތަކުގެ ވާހަކަ ފިރުޝާންގެ ވާހަކާގަ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދީފި. ޝުކުރިއްޔާ ފިރުޝާން. ދެން މިރޭ އެންމެ ފަހު ބައިވެރިއެއް ގޮތުގަ ވާހަކަ ދައްކަވާނެ އޮނަރަބަލް އުމަރު ނަސީރު. ކުރީގެ ހޯމް މިނިސްޓަރ އުމަރު ނަސީރަކީ ނޮވެމްބަރު 3ގެ ހާދިސާ ކުރިމަތިވިއިރު ސިފައިންގޭގަ މަސައްކަތް ކުރައްވަމުން ގެންދެވި ބޭފުޅެއް. އެ ހަމަލާ ކުރިމަތިވިއިރު ޑިއުޓީގަ ވަޑައިގެން ނެތް ނަމަވެސް، ޖެހިގެން އައި ނޮވެމްބަރު 4 ވަނަ ދުވަހުން ފެށިގެން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާފައިވާ ބޭފުޅެއް. މަރުވެފައިވާ ހަށިތައް މާލޭގެ މަގުމަތިން ނަގާ ސާފުކުރުމުގެ މަސައްކަތުގަ ވަރަށް އިސްކޮށް އުމަރު ނަސީރު މަސައްކަތް ކުރައްވާފައިވޭ. އެދުވަހުގެ ހަމަލާގަ ބައިވެރިވި ތަމަޅަ ޓައިގަރުންގެ މައްޗަށް ހުކުމް އިއްވާ، އެއަށްފަހު ދިވެހިރާއްޖެއިން އެމީހުން ފޮނުވާލިއިރުގަ އެމީހުންނާ ހަވާލުވެގެން މުނާޒާ ވެސް އެކީގަ ސްރީލަންކާޔަށް ދިޔަ ސިފައިންގެ ޓީމުގަ އުމަރު ނަސީރު ހިމެނިވަޑައިގަންނަވާ. އުމަރު ނަސީރަކީ ނޮވެމްބަރު 3ގެ މެޑަލް ވެސް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން ވާހަކަފުޅު ދައްކަވާނެ އުމަރު ނަސީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑާ ބެހޭގޮތުން ތިޔަ ވިދާޅުވި ހެޔޮ ބަސްތަކަށް. އިނގިރޭސިން ފަދައިން އަޅުގަނޑުމެން މިފަދަ ދުވަސްތައް ފާހަގަކުރަމުން މިދަނީ، އަޅުގަނޑުމެންގެ ދެން އަންނަ ޖީލަށް މި ވާހަކަތައް ފޯރުކޮށްދީ، އެ ޖީލަށް ހިތްވަރުދީ، އެމީހުންނާ މިކަހަލަ ކަމެއް ކުރިމަތިވާ ދުވަހު ތެދުވެ ހަނގުރާމަކޮށް، މި ފަސްގަނޑު ދިފާއު ކުރުމުގެ ޖޯޝް ދެން އަންނަ ޖީލުގެ ވިސްނުމަށް ވައްދާ އެމީހުންނަށް އެ ހިތްވަރު ދިނުމަށް. އެއީ އަޅުގަނޑުމެން މިފަދަ ދުވަސްތައް ފާހަގަކުރުމުގެ ބޭނުމަކީ. އެނގިވަޑައިގަންނަވާ ފަދައިން ނޮވެމްބަރު 3ގެ ނަޞްރުގެ ދުވަސް ސަރުކާރަކުންނެއް ފާހަގައެއް ނުކުރޭ. ސަރުކާރުން މިހާރު ނިންމާފަ އޮތީ މީ ބީ ކެޓަގަރީގެ ދުވަހެއް ކަމަށޯ. ވީމާ ޓީވީ މޯލްޑިވްސްއަކުން ވެސް އެއްވެސް ޕްރޮގްރާމެއް ގެނެހެއްވެސް ނުދޭ. އަދި މިކަން ފާހަގަ ކުރުމުގެ އެއްވެސް މަސައްކަތެއް ސަރުކާރަކުން ނުކުރޭ. އެމްއެންޑީއެފްގެ ފަރާތުން ދެން ވަރަށް ކުޑަކުޑަ ރަސްމިއްޔާތެއް ބޭއްވި. އެއީ ހަމައެކަނި ކޮށްލީ ވަރަކެވެ. ދެން މީގަ ސިޔާސީ ސަބަބުތަކެއް ވެސް ހުރި. ދެން އެންމެ ރަނގަޅު. އެކަމަކު އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ މިއަދު މިދަނީ މިކަން ފާހަގަ ކުރަމުން. އަޅުގަނޑުގެ ވާހަކަ ދިގެއް ނުކުރާނަން. އަޅުގަނޑު ހަމަ ދަންނަވާނީ ދިވެހިރާއްޖެ 3000އަށްވުރެ ގިނަ އަހަރު ނުވަތަ ބައެއް ބޭފުޅުން އަންދާޒާ 5000 އަހަރު ވަންދެން މި ކަނޑުމަތީގަ މިނިވަން ގައުމެއްގެ ގޮތުގަ މިހާ ގިނަ ދުވަހު މި އޮތް މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެން ދިވެހިންނަކީ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރާ ބަޔަކަށް ވާތީ. އަޅުގަނޑުމެންނަކީ ކޮންމެ ފަހަރަކުވެސް މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރާ ބައެއް. މިނިވަންކަމަށް ހުރަސްއެޅޭ ކަމެއް ދިމާވެއްޖެތަ، އަޅުގަނޑުމެން އެކަމާ ދެކޮޅަށް ތެދުވާނެ، ހަނގުރާމަވެސް ކުރާނެ. 1558 ވަނަ އަހަރު ޕޯޗުގީޒުން ރާއްޖެއަށް ހަމަލާދިން، އެތައް ފަހަރަކު ހަމަލާދިން، އަލިރަސްގެފާނުގެ ވެރިކަމުގަ 1558 ވަނަ އަހަރު ދިވެހިރާއްޖެއަށް ޕޯޗުގީޒުން ހަމަލާދިން. އެ ހަމަލާގެ ދިފާއުގަ އަލިރަސްގެފާނާ އެކުގަ ނުކުންނާނެ މާ ގިނަ ބަޔަކު ނުވި. އެކަމަކު އަލިރަސްގެފާނު ނުކުންނެވި. އަލިރަސްގެފާނާ އެކުގަ ތިބި މަދު ބަޔަކާ އެއްކޮށް ނުކުމެ ހަނގުރާމަކޮށް ޝަހީދުވެގެން ދިޔަ އެތައް ބަޔަކު. ޕޯޗުގީޒުންނަށް ރާއްޖެ އެރުނީ މަރުވެފައި ބަޑިތަކުގެ މަތީގަ ހިނގާފަ. އެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހިން ހަނގުރާމަ ކުރިއޭ ދުވަހުވެސް. އޭގެ 17 އަހަރު ފަހުން ހޮޅިން ދިވެހިރާއްޖެއަށް ހަމަލާދިން. އެފަހަރުވެސް ހޮޅިންނަށް ރާއްޖެއަށް އެރުނީ ހަނގުރާމަ ކޮށްފަ. ހަމަ ދިވެހިން ހަމަލާދިން، ހަނގުރާމަ ކުރި ބަޔަކު ޝަހީދުވެގެން ދިޔަ އެފަހަރުވެސް އެރި. އޭގެ ފަހުން ދެން ދެވުނު ހަމަލާގަވެސް މި ހަމަ އެގޮތަށް ދިވެހިން ހަނގުރާމަ ކުރި. އަޅުގަނޑުމެން ދުއްތާނގަ ނޮވެމްބަރު 3 އައީ އެދުވަހުވެސް ދިވެހި ސިފައިން ހަނގުރާމަ ކުރި. އެމަ އަޅުގަނޑުގެ ނުކުތާއަކީ ދިވެހިރާއްޖެ ދުވަހަކުވެސް އެއްވެސް ބަޔަކަށް އަޅުވެތި ކުރެވިފަކައެއް ނެތޭ ދިވެހިން ތެދުވެ ހަނގުރާމަ ނުކޮށެއް. ކޮންމެ ފަހަރަކުވެސް ދިވެހިން ހަނގުރާމަ ކުރީ. މީ ދުނިޔޭގެ މާ ގިނަ ގައުމުތަކުގެ ތާރީޚުގަ އޮތް ކަމެއް ނޫން. ބައެއް ގައުމުތައް އެބަހުރި ހަނގުރާމައަކާ ނުލާ އަމާން ދީފަ، ބޮޑެތި ގައުމުތައް. އެކަމު ދިވެހިރާއްޖެ ދުވަހަކުވެސް އަމާން ދީފަކަ ނެތް ހަނގުރާމައަކާ ނުލައި. އެމަ ނޮވެމްބަރު 3 ވަނަ ދުވަހުވެސް އަޅުގަނޑުމެން ހަނގުރާމަ ކުރި އެ ޖީލު. އެމަ އަޅުގަނޑު ދެން އޮތް ޖީލަށް، މިއަދުގެ ޖީލަށް އަޅުގަނޑު ދަންނަވާނީ، ތިޔަބޭފުޅުންނާ ދިމާވީމަ ވެސް ހަނގުރާމަ ކުރައްވައްޗޭ. ދިވެހި ފަސްގަނޑު ދޫކޮށްލާން ނުވާނެ ހަނގުރާމަ ނުކޮށެއް. އިނގޭތޯ؟ ދެވަނަ ކަމަކީ، ދިވެހިރާއްޖެ ހިފުނީ ދިވެހި ތާރީޚުގަ މިވީ 3000 ނުވަތަ 4000 އަހަރުގެ ތާރީޚުގަ ވަރަށް މަދު ފަހަރަކު ދިވެހިރާއްޖެ ހިފުނީ. ގާތްގަނޑަކަށް ތިން ފަހަރު ދިވެހިރާއްޖެ ހިފުނީ. ހިފި ހުރިހާ ލަޝްކަރެއްވެސް ބޭލީ ހަނގުރާމަކޮށްގެން. އެމަ އަމިއްލަ ފޭބީކީ ނޫން އެއްވެސް ބައެއް. މިތަނުން އެއްވެސް ބަޔަކު އެމީހުން ރަނގަޅުކަމުން ދިވެހިންނާ ހަވާލުކޮށްފަ ފައިބައިން ދިޔައީކީ ނޫން. ދިވެހިން ހަނގުރާމަކޮށް އެމީހުން ބަލިކޮށްފަ ބޭލީ. ބޭލީކީވެސް ނޫން އިނގޭތޯ. ހުރިހާ އެންމެން ހަމަ މަރާ ހުސްކޮށްލީ މިތަނުގަ. މި ފަސްގަނޑުމަތީގަ ވަޅުލީ ހުރިހާ އެންމެން. ކަނޑަށް ފައްތާ މަރާލީ ހުރިހާ އެންމެން. އެމަ ދިވެހިރާއްޖެއަށް ހަމަލާދޭން އައިސް ދިވެހިރާއްޖެ ހިސޯރުކުރި، ދިވެހިރާއްޖެ ހިފި ކޮންމެ ބަޔަކީ ދިވެހިން އަތުން ބަލިވެގެން ދިޔަ ބައެއް. އެހެންވީމަ މީ ވެސް މާ ގިނަ ގައުމުތަކުގެ ތާރީޚުގެ ކަމެއް ނޫން. އެހެންވީމަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީޚަކީ ފާހަގަކޮށްލެވޭ ތާރީޚެއް. ތިންވަނަ ރިކޯޑަކީ ދިވެހިރާއްޖޭގެ އޮތް. ތިންވަނަ ރިކޯޑަކީ ދިވެހިރާއްޖެ ހިފަން އައި ލަޝްކަރުތަކުގެ އެއްވެސް ކޮމާންޑަރަކަށް އަނބުރާ އެމީހުންގެ ގައުމަށް ދެވިފަކައެއް ނެތް. ހުރިހާ ކޮމާންޑަރުން މަރާފަ ވަޅުލީ ހަމަ މިތާނގަ. އެއީ ޕޯޗުގީޒުން މިތަނަށް އައިއިރުގަ އައި އަނދިރި އަނދިރިން ކަމަށްވިޔަސް، ހޮޅީންގެ ވެރިޔަކަށް އައި ކަނައްކުފޫޅު ކަމަށްވިޔަސް، ޕުލޮޓް ޖަމާއަތުގެ ވެރިޔަކަށް އައި ވަސަންތީ ކަމަށްވިޔަސް، ޖޫލީ ކަމަށްވިޔަސް، އެންމެން މިތަނުގަ މަރާފަ، މިރާއްޖޭގަ އެމީހުން ވަޅުލާފަ ވެއްޖެ، އަޅުގަނޑުމެން ކަނޑުތަކުގަ އެމީހުން ވަޅުލާފަ ވެއްޖެ. އެމަ ދިވެހިރާއްޖެ މިހާ ހިސާބަކަށް އެއްވެސް ކޮމާންޑަރަކަށް އަނބުރާ އެމީހުން ގައުމަށް ދެވިފަކައެއް ނެތް. މީ ދުނިޔޭގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑަކަށް އެނގޭނެ އެހެން ގައުމަކަށް ލިބިފައި ހިސްޓޯރިކަލް އަނެއް މި ކާމިޔާބެއް ނޫން މީކީއެއް. މިލިޓަރީ ގޮތުން ބަލާއިރުވެސް. އެމަ އަޅުގަނޑުމެންގެ ޖީލަކީ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ހަނގުރާމަ ކުރާ ބައެއް، މިނިވަންކަމާ ދެކޮޅަށް ބަޔަކު ތެދުވެއްޖިއްޔާ. ކޮންމެ ފަހަރަކުވެސް ދިވެހިންގެ ބަޔަކު ޝަހީދުވެގެންދޭ. ނޮވެމްބަރު 3ގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ މީހުން ޝަހީދުވެގެން ދިޔަ. ވިޔޭ ދިވެހި އަގުހުރި ދަރީންތައް ޝަހީދު. ވިޔޭ ދެން ފިދާ ޖާނު ދޫކޮށް އަޒީޒު. ކިޔޭހާ ނުވޭތޯއޭ ދުވަހަށް މި ޢީދު. ނޮވެމްބަރު 3 ވަނަ ދުވަހަކީ ނަޞްރުގެ ދުވަސް. އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލާނީ އަދި އިތުރު ވާހަކައަކާ އެކު. އަޅުގަނޑު އެއްދުވަހު ބައްދަލުވަނީ އިންޑިއާގެ ހައި ކޮމިޝަނަރ އަކިލޭޝް. އަކިލޭޝާ މި އެކި އެކި މައްސަލަތަކުގަ ވާހަކަ ދައްކަމުން ގޮސް އަކިލޭޝް ބުނި ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާނަން. އަކިލޭޝް ބުނީ ދިވެހިންނަކީ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރާ ބައެކޭ. ތިމަންމެނަށް އިނގޭ ކަންތައް. އެމަ މީ އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަކޮށްލާ ދަންނަވާލަން ބޭނުންވާ އެއްޗެއް. އަޅުގަނޑު އުއްމީދު ކުރަން އަކިލޭޝްގެ ގައުމުގެ ހުރިހާ ބޭފުޅުންނަށް އެކަން އިނގޭނެ ކަމަށް، ސިޔާސީ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އެއީ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާޢުކުރުމަށް ދިވެހިން ހަނގުރާމަ ކުރާނެ. ދިވެހިން ގައި ކަޅުވެ، ދިވެހިން ހިކިވެ، ދިވެހިން ނިކަމެތިވެގެން އެއްވެސް ބަޔަކު ހީނުކުރާތި، ދިވެހިން ހަނގުރާމަ ނުކުރާނެ. ދިވެހިން ހަނގުރާމަ ކުރާނެ. ފުރާނަ ދޭން ޖެހިއްޖިއްޔާ، ފުރާނަ ވެސް ދިވެހިން ދޭނެ. ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގެ ހަމަލާ ހަމަ ވަރަށް ކުޑަކުޑަކޮށް އަޅުގަނޑު ދަންނަވާލާނަން. މިތާނގަ އެބަ ތިއްބެވި މި ހަމަލާ ސީދާ ދުށް ބޭފުޅުން. އަނެއް އަޅުގަނޑު އެދުވަހު ހުރީކީ ސިފައިންގެ އެތެރެއަކު ނޫން، އަޅުގަނޑަކީ ރެކްރޫޓެއް، ތަމްރީން ނަހަދާ ހުރި، އަޅުގަނޑަކަށް ނޭނގެ ބަޑި ޖަހާކަށް ވެސް އިނގޭތޯ. މި ރެކްރޫޓެއް. އެމަ މި ނޮވެމްބަރު 4 ވަނަ ދުވަހު އަޅުގަނޑު ސިފައިންގެ ވަނީ. ދެން އޭގެ ފަހުން ސިފައިންގެ މަސައްކަތްތަކުގަ އަޅުގަނޑު ބައިވެރިވި އިނގޭތޯ. އެމަ މި ނޮވެމްބަރު 3 ވަނަ ދުވަހުގެ ހީރޯންތަކު ތެރޭގަ އެއްގޮތަކަށް ހިމެނޭ މީހެއް ނޫން އަޅުގަނޑަކީ، މި އޭގެ މާބޮޑު ރޯލެއް އަދާކުރެވުނު މީހެއް ނޫން އިނގޭތޯ. މި ނޮވެމްބަރު 3 ވަނަ ދުވަހުގެ ހަމަލާ ރޭވިގެން އާއިރުގަ މި މައުލޫމާތު އޮތީ ކޮންމެސް ވަރަކަށް ދިވެހިރާއްޖެ ލިބިފަ، ދިވެހިރާއްޖޭގެ އިންޓެލިޖެންސް ސަރވިސް ހަ ތަންތަން. އަދި މި ސަރަހައްދުގެ ބޮޑެތި ގައުމުތަކުގެ އިންޓެލިޖެންސް ސަރވިސް ވެސް އޮތީ މައުލޫމާތު ލިބިފަ. ދެން އާންމުކޮށް އެކަން ހިނގާ ގޮތް، ބޮޑު ކަމެއް ހިނގަންޏާމު ދެން މީހުންނަށް އިނގޭނެ. އެކަމް ހުރިހާ އިންޓެލިޖެންސަކީ އެކްޓް ކުރާ އެއްޗިއްސެއް ނޫން އެއީކީ އިނގޭތޯ. އެގޮތުން ދިވެހިރާއްޖޭން ވެސް ޒުބޭރު އަޙްމަދު މަނިކު ވިދާޅުވިހެން ފުރަތަމަ ދެ ދުވަސް ވަންދެން އެލާޓް ކޮށްފަ ބޭއްވި، އޭގެ ފަހުން އެލާޓް ދޫކޮށްލީ، އެ މައުލޫމާތަކީ އެހާ ސައްހަ މައުލޫމާތެއް ނޫން ކަމަށް ބަލާފަ. ދެން އާންމުކޮށް އެހެން ބައެއް ފަހަރަށް އެހެންވެ. ދާދި ފަހުން ވެސް އިނގިލައްވާނެ މި ނަޝީދަށް ދެވުނު ހަމަލާގަ ވެސް މާރިޔާއިން އޮތީ މައުލޫމާތު ލިބިފަ ހަމަލާ ދެވެން އުޅޭ ކަން. އެކަމަކު މާރިޔާ މާގިނަ އެކްޝަނެއް ނުވެ ނަގާ ސަބަބަކީ އެހެން އަންނަ މައުލޫމާތަކީ ބައެއް ފަހަރަށް އެހާ ބުރަދަން ހުރި މައުލޫމާތަށް ނުވާތީ. ދިވެހިރާއްޖެއަށް ގާތްގަނޑަކަށް 80 ހަނގުރާމަވެރިން އައި ފުރިހަމަ ހަތިޔާރާ އެކުގަ ދެ ބޯޓެއްގަ ރާއްޖެއަށް އައި. މި 80 ހަނގުރާމަވެރިން އައިސް، ދެ ބޯޓު ވެސް ވަނީ މާލޭ ކަނޑިންމަ. ޖުމްލަ އަށް ޔުނިޓަކަށް މި 80 ހަނގުރާމަވެރިން ބެހިފަ އޮތީ. އޭގެ ތެރެއިން އެއް ޔުނިޓަކީ ކަނޑުމަތީގަ މުވާސަލާތާ ހަވާލުވެގެން އޮތް ޔުނިޓެއް. ތިން ޔުނިޓެއް އޮތީ ސިފައިންގެ ހަމަލާ ދޭން ރާވާފަ. އެއްބަޔަކު ހެޑްކުއާޓާސްގެ އިރުމަތީ ފަރާތުން ފުލުސް އޮފީސް ގޭޓަށް ހަމަލާ ދޭން. މި އަނެއްބަޔަކު މާ ގޭޓަށް ހަމަލާ ދޭން. އަނެއްބަޔަކު ސިފައިންގޭގެ ފުރަގަހުން ބާގަޑެއް ގޮއްވާލައިގެން އެތަނުން ވަދެވޭތޯ މަސައްކަތް ކުރަން. އެމަ މި ޔުނިޓްތައް ބެހިފައި ގޮތަކީ. އަނެއް ޔުނިޓް މަސައްކަތް ކުރީ ހާބަރުން އަނެއް ފުރާ ދުއްވާ އުޅަނދުފަހަރު ހިފަހައްޓަން. އަނެއް ޔުނިޓް މަސައްކަތް ކުރީ މުވާސަލާތީ ޚިދްމަތްތައް ކަނޑާލުމަށް، ކޭބަލް އެންޑް ވަޔަލެސް ނުވަތަ ޕޯސްޓަލް އިމާރާތަށް ގޮސް. އަނެއް ޔުނިޓް މަސައްކަތް ކުރީ ރައީސް މައުމޫން ހޯދަން، އަނެއް ދެން އަނެއް އެކި އެކި ސަރުކާރުގެ އިސް ބޭބޭފުޅުން ހޯދަން. މިހާރަކަށް އައިސް މި ޖީލަށް، އަޅުގަނޑުމެންގެ ޖީލަށް އެބަ އޮޅުންއަރާ މި ކިހާވަރެއްގެ ނުރައްކާތެރި ހަމަލާއެއްތޯ. އަޅުގަނޑު ދަންނަވާނީ މިއަދުގެ ސްޓޭންޑަޑުން ބެލިކަމަށް ވިޔަސް މީ ވަރަށް ނުރައްކާތެރި ހަމަލާއެކޭ. 80 ހަނގުރާމަވެރިން ޖަންގަލި ތެރޭގަ ހަނގުރާމައަށް ތައްޔާރުވެ، އެމީހުންގެ އުމުރުން 14 އަހަރު، 15 އަހަރުން ފެށިގެން ހަތިޔާރު ހިފައިގެން ބަޑިޖެހުމުގެ ކަންކަމުގަ އުޅުނު ސީދާ ހަމަ ބެޓަލް ރެޑީ، ބެޓަލް ރެޑީ 80 މީހުން ފުލް ހަތިޔާރާއެކުގަ ގައުމަކަށް ހަމަލާ ދިނުމަކީ މިއަދުގެ ނިސްބަތުން ބެއްޔަސް ވަރަށް ބޮޑު ކަމެއް. އަދި ދިފާއުކުރަން ފަސޭހަ ކަމެއް ވެސް ނޫން އެއްގޮތަކަށް ވެސް. އެހެންވީމަ، މި 80 މީހުން ކުއްލިއަކަށް ސަޕްރައިޒް އެޓޭކެއް ދިވެހިރާއްޖެ ދިނީ. ﷲގެ ވާގިފުޅާއެކުގަ އެ ސަޕްރައިޒް ގެއްލުނީ. ޒުބޭރު ވިދާޅުވިހެން އެމީހުންނަށް އަތުން ބަޑިއެއް ގޮވީ، ނުވަތަ އެމީހުން ވަކިތާކަށް ބަޑިއެއް ޖަހައިގެން ސަޕްރައިޒް ގެއްލުނު. އެމަ މި ހަމަލާގަ ދިވެހި ސިފައިން ދައްކުވާދިން މިސާލަކީ، އަޅުގަނޑުމެން އެންމެން ނާޒިމް ކަހަލަ ބޭބޭފުޅުންނަށް ސެލިއުޓްކޮށް، އެބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން ޖެހޭ ކަމެއް. މި ބޭބޭފުޅުން އެދުވަހު އެ ހަމަލާ ކުއްލިއަކަށް އައި ގަޑީގަ ދިފާއު ނުކުރިނަމަ، މިއަދު ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ތިބޭނީ ދިވެހިންނެއް ނޫން ތިބޭނީ. ލުތުފީއެއް ވެސް ނުހުންނާނެ ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ، ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ތިބޭނީ ތަމަޅަ. ތަމަޅައިންގެ އެ ޖަމާއަތުގެ މީހުން ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ތިބޭ. އެއްވެސް ޝައްކެއް ކަމެއް ނޫން އެއީކީ. އެމަ ދިވެހިންގެ މީހުން ބިދޭސީންނާ ގުޅިގެން މި ގައުމަށް ހަމަލާ ދިންއިރުގަ އެމީހުން ހީކޮށްފާނެ ތަމަޅައިން މި ގައުމު ހިފާފަ ލުތުފީއާ ހަވާލުކޮށްފަ ދާނެ. އެކަން ނުވާނެ އެއްގޮތަކަށް އެހެންނެއް. ދިވެހި ތާރީހުން އެއޮތީ ފެންނަން އެކަންތައް. މި ގައުމާ ހަވާލުވީހީ މި ދަންނަވާ. އެމަ ނާޒިމް ކަހަލަ އަދި ސިފައިންގޭގެ އެދުވަހު ތިއްބެވި އެހެނިހެން ބަތަލުންގެ ސަބަބުން އަޅުގަނޑުމެން މިއަދު މިނިވަން ގައުމެއް ގޮތުގަ މިއޮތީ. އެމަ އަޅުގަނޑުގެ ވާހަކަ ދިގެއް ނުކުރާނަން، އަޅުގަނޑުގެ ވާހަކަ ހަމަ ނިންމާލުމުން ތިބޭފުޅުންނަށް ދަންނަވާނީ، މިކަހަލަ ދުވަސް ދުވަސް ސަރުކާރުން ފާހަގަ ނުކުރިޔަސް، މީކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ހަނދާނުން ކައްސާލައިގެން ދާނެ ދުވަސްތަކެއް ނޫނޭ. އަޅުގަނޑުމެން މިކަން ފާހަގަކުރާނަން، އަޅުގަނޑުމެން މިކަން ހަނދާން އާކުރާނަން. އަޅުގަނޑުގެ އިލްތިމާސަކީ ދިވެހިރާއްޖޭގެ މިއަދުގެ ޒުވާނުންގެ ޖީލަށާ އަންނަން އޮތް ޖީލުތަކަށް، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރަން ޖެހިއްޖިއްޔާ ހަނގުރާމަ ކުރައްޗޭ. ހަތިޔާރު ނަގަން ޖެހިއްޖިއްޔާ ހަތިޔާރު ނަގައްޗޭ. ދިވެހިރާއްޖޭގެ މިނިވަންކަމަކީ އެއްވެސް ބަޔަކަށް، އެއްވެސް ބަޔަކަށް ގެންދެވޭނެ އެއްޗެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢުމަރު، އަޅުގަނޑުމެންނަށް ތި ދެއްވި ޢިބްރަތްތެރި ނަސޭހަތާ ދެއްކެވި އަގުހުރި ވާހަކަފުޅު އަޅުގަނޑުމެން ހަނދާން ކުރަން. ޔަގީނުން ވެސް، ޔަގީނުން ވެސް މާދަމާ އަންނަ ބަޔަކު ވެސް ހަމަ އެމީހުން ވަޅުލާނެ މިފަސްގަނޑުގަ އަޅުގަނޑުމެން ދިވެހިން އިނގޭތޯ. އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ކޮންމެއަކަސް މިރޭގެ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ނަޞްރުގެ ދުވަހުގެ ޖަލްސާ އަޅުގަނޑުމެން މިހިސާބަށް އައިރު ނިމުމަކަށް މިއައީ. ނަޞްރުގެ ދުވަހު ފާހަގަކުރަން އަޅުގަނޑު މިބޭއްވި ޖަލްސާއަށް ތިބޭފުޅުން ވަޑައިގެން މިހާ ގިނަ ވަގުތު އަޅުގަނޑުމެންނާއެކު ހޭދަކުރެއްވި ކަން އެއީ ހަމަ މިގައުމަށް ނަޞްރު ހޯދަން ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިފައި އޮތް ލޯތްބާ ޝުޢޫރު ރަމްޒުކޮށްދޭ ވަރަށް އަލިގަދަ ހެއްކެއް. އެހެންކަމުން މިރޭގެ ޖަލްސާއަށް ވަޑައިގެންނެވި އަދި މި ޖަލްސާ ބައްލަވާ އަޑުއެއްސެވި ހުރިހާ ފަރާތްތަކަށް ޑީއެންއޭގެ ނަމުގަ އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިހިސާބުން މިރޭގެ ޖަލްސާ ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.